อันความกรุณาปราณี จะมีใครบังคับก็หาไม่ หลั่งมาเองเหมือนฝนอันชื่นใจ จากฟากฟ้าสุราลัยสู่แดนดิน ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะที่ปึง กราบแนบไปไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลายเนาะ วันนี้ก็บ่าย 3 โมงปลายสักหน้อยนะ ศรัทธาญาติโยมตี้อยู่ตังบ้านตังจอง ก็หมุนคืนมาฟังรายการสารธรรมยามบ่ายยามแลง ซึ่งวันจันทร์วันนี้เนาะ ก็เป๋นวาระโอกาสดำเนินรายการ โดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญห้องสงฆ์ของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นเนาะ ตอนบ่ายตอนแลง ได้ค้นคว้าหาสิ่งละอันพันละน้อย มานำเสนอเป๋นนิทานธรรมผ่องก้ามรดกธรรม หรือว่าบรรยายธรรม ได้ทำก๋านบ้านค้นคว้าเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นวันนี้ก็ก่อนตี้จะจ๋าปราศรัยกั๋นไปนักไปหลาย ก็เอิ้นเอ่ยไปตังคืนบุญกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลายได้ฟังกั๋น ก็ขอขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ภาคภาษายอง ช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา หรือว่าบ่าย 3 โมงถึง 5 โมงเนาะ ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่เน่อ FM 100.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามเนาะ ของสถานีแต่ละคืนแต่ละคืน ตี้เปิ้นได้ลิงก์สัญญาณ นำเอารายการของครูบาอาจารย์แต่ละต๋นแต่ละองค์ ไปออกตังคืนสถานีวิทยุของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปสู่ต้านผู้ฟังตี้อยู่กั๋นตังบ้านตังจองตังหอตังเฮือนเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัดก็ฟังกั๋นตังบ้านตังจอง จะฟังธรรมก็ว่าหูจดจ่อไปตังปู๊นก็แห วันนี้วันโจกวันลาภนี่เด้ เก่งกำไรกั๋นจ๊ะเนาะ ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยม ก็มาปะกั๋นวันนี้เนาะ หลังจากตี้ห่างหายกั๋นไป เนื่องจากว่าตุ๊ลุงก็อาพาธ บ่ค่อยสบายกะ บ่าเดี่ยวนี้ก็ฟื้นโตมาพ่องแล้ว ก็จะบ่เต็มร้อยเตอ 80 เปอร์เซ็นต์อยู่เนาะ ศรัทธาญาติโยมตังหลาย ปอตี้จะจ้วยก๋านจ้วยงาน แบ่งเบาภาระครูบาอาจารย์ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม เปิ้นก็จัดสรรเวลาหื้อวันจันทร์นี่นะเนาะ ก็ต้องขอขอบคุณครูบาอาจารย์ตี้เปิ้นมาตกมาแตนตวยตี้เมื่อสบายนะ วันนี้มาปะกั๋นก็ตรงกับวันตี้ 1 บ่าเดี่ยวนะ เริ่มต้นวันตี้ 1 เนาะ 1 ของเดือนมิถุนายน พุทธศักราช 2569 วันนี้นะ ศรัทธาญาติโยม ก็แฮมค่ำวันนี้นะ แฮมค่ำแล้ว เพราะหยัง เพราะว่าว่านี่เดือนปิง คืนแล้วเนี่ยเดือนแจ้ง แล้วก็เดือนเก้าปิงตวยอะ เป๋นวันสำคัญตางพระพุทธศาสนา เป๋นวันประสูติตรัสรู้ และก็เสด็จดับขันธปรินิพพาน วิสาขบูชาโลก เอียเปิ้นว่านะ โดยตางองค์การสหประชาชาติ USO ยะ หยังก็ USN กะ เปิ้นก็ประกาศรับรองว่าเป๋นวันสำคัญสากลของโลกดู เปิ้นประกาศรับรองนะ ศรัทธาญาติโยม เป๋นวันสำคัญกำแล้วเนาะ ก็ผ่านพ้นไปโดยดี แต่ละวัดแต่ละวาเปิ้นก็มีก๋านทำบุญตักบาตรเวนเตนกั๋นแน่เนาะ เปื้อความเป๋นสิริมงคล แล้วก็แต่ละวัดบางทีเปิ้นก็มีงานสรงน้ำพระธาตุกา อย่างวัดพระธาตุดอยสุเทพเนี่ย เปิ้นเตียวขึ้นดอยกั๋นอดๆ นะ เตียวกั๋นขึ้นดอย แม้แต่ว่าครูบาอาจารย์ โห คนเป๋นเลินหมื่นกาเนาะ หันในคลิปในไลน์นี่นะ โอ้ คนนักคนหลายนะ ก็ขอขอบคุณเนาะ ศรัทธา เอาละเนาะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นใหม่ๆ นะ อาจจะลืมกั๋นไปหมดกา ลืมหนังสือหนังหาหมดกา อย่างกั๋นไปแล้ว ก็จะนำเสนอเนาะ นำเสนอข้อคิดตางอินเทอร์เน็ตของเบิ้มจรัญ แน่ สกาย เปิ้นได้น้อมนำเอาเรื่องอันนี้เนาะ โรคภัยไข้เจ็บนี่ เข้ากับบรรยากาศตุ๊ลุงไปนะ พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า อโรคยาปรมาลาภา เนี่ยนะ ความตี้บ่มีโรคภัยไข้เจ็บนี่เป๋นลาภอันประเสริฐแต๊ๆ นะ เพราะว่าถ้าเฮามอยเนาะ เหนื่อยก็บ่เป๋นหยัง แต่อย่าไปหักโหมจ๋นป่วยก็ปอ เนี่ย เปิ้นว่านะ ครูบาอาจารย์เปิ้นก็แนะนำอะ พักหื้อพ่องตุ๊เอ๋ยนะ เฮามันแก่แล้ว เสียงจากตังหลวงปอมานิตก็โทรมาก่อนตี้จะออกรายการ โอ้ ก็ฮู้ข่าวว่าตุ๊ลุงบ่ค่อยสบายกา จะโทรมาก็เกรงใจ๋ ก็ดีมาพ่องแล้ว หลวงปอ 80 เปอร์เซ็นต์นี่เนาะ หลวงปอเปิ้นก็บอกว่า ถ้าหนักก็ปล่อยวางพ่องกั๋นเด้อ เปิ้นมีต่อว่า เหนื่อยบ่เป๋นหยัง แต่อย่าหักโหมจ๋นป่วยก็ปอ แน่ แล้วก็ เพราะวันตี้เฮาบ่มีแฮงนี่นะ เพราะที่วันที่ไม่มีแรง มันหนักกว่าวันตี้บ่มีเงิน แน่ แต่กะเนาะ เฮามีแฮงเนี่ย ศรัทธาญาติโยม เปิ้นว่ามันหนักกว่าเฮา เพราะว่าวันที่ไม่มีแรง มันหนักกว่าวันที่ไม่มีเงิน แต่ว่าเงินนั้นก็หาใหม่ได้ แต่สุขภาพนี่บ่มีมาแทนได้เนอะ นี่ สุขภาพนี่สำคัญต้องมาก่อน เปิ้นว่าพักผ่อนในวันตี้เฮาล้า บ่ต้องไปเก่งตลอดเวลาก็ได้เนี่ย ไปเก่ง ไปอวดเก่งนะตุ๊ เจเจ น้องเจเจว่า เป๋นใดเหอ คนเก่ง คนเก่ง เปิ้นโทรมาเพ็กว่ะ น้องเจเจนะ อ้าว แล้วก็ร่างกายเนี่ย ศรัทธาญาติโยมตังหลาย ร่างกายก็คือบ้านตี้เฮาต้องอยู่ต้องอาศัยตลอดชั่วชีวิตเนอะ ตลอดชั่วชีวิตนะ ขอบคุณเนอะ ยงยุทธ มณีวัน ทักเข้ามาหรอ ตลอดชั่วชีวิตนะ ร่างกายเนี่ย ร่างกายคือเรือน คือเป็นศาลาที่อยู่อาศัย ศาลาเฮาลุปังไปติ๊กๆ อ่ะ ก็เหมือนกับร่างกายของเฮาเนี่ย มันทะลุปุปังไป เฮาก็ยาพองซ่อมแซมพองกินยุกกินยาไปตวยนะ เพราะว่าร่างกายก็คือบ้านตี้เฮาต้องอาศัยอยู่จนชั่วตลอดชีวิต ต่อหื้อสร้างความสำเร็จได้ยิ่งใหญ่แค่ไหนแค่ไหนก็ตาม หรือว่าจะสะสมความมั่นคงไว้มากมายเพียงใด แต่ถ้าหากว่าบ้านหลังนี้นะ บ้านหลังสุดท้าย บ้านหลังเฮานี่อยู่นะ มันทลายลง ทุกสิ่งทุกอย่างก็จบเกมนะ จบข่าว ทุกสิ่งทุกอย่างก็หาได้ก็ไร้ความหมาย นี่ หามาได้ก็ไร้ความหมายนะ เฮามีเงินมีคำอ่ะ มีเงินมีคำนักหนาปะปานอ่ะ เวลาเฮาลุ่มตายหายไปเอะ โอ้ เฮาก็บ่ได้สตางค์ใจ๊สักหน้อยเอะ ศรัทธาเนาะ ฉะนั้นก็ดูแลตัวเองหื้อดี แน่ ดูแลตัวเองหื้อดีก่อนตี้จะบ่มีแฮงดูแลอะไรอีก แต่กั๋นเนาะ เหนื่อยก็แค่พัก ก๋านพักบ่ใจ้ความพ่ายแพ้ ก่อยๆ ไปทีละนิด ทีละนิด ทีละหน่อย ดีกว่าหยุดอยู่กับตี้เพราะป่วย แต่กั๋นเนาะ เพราะว่าจงถนอมหัวใจ ถนอมหัวจิตหัวใจ แล้วก็ร่างกายเอาไว้หื้อดี เพราะมันมีค่ามากกว่างานตี้เฮาทำ แล้วก็สำคัญกว่าความสำเร็จใดๆ ในโลกนี้ จบ ศรัทธา เนี่ย เปิ้นถึงว่าเนาะ ศรัทธาเนาะ คนเฮานี่ ถ้าร่างกายเฮาสมบูรณ์เนี่ย เปิ้นไปตี้ไหนก็ได้ไป บ่มีโรคภัยไข้เจ็บมาเบียดเบียน เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไป เตียวได้ไป ปิ้นสุดยอดภัย มีโรคภัยไข้เจ็บนี่นะ เหลือเปิ้นถูกหวยรางวัลที่หนึ่งเกินนะ เอาหยังมาแลกก็ตึมได้นะ มันของอย่างอี้เนี่ย ร่างกายสมบูรณ์เนี่ย เป๋นดีตี้สุด ถึงแม้ว่าเฮาตุ๊กข์เฮายาก เฮาก็เตียวไปไหนได้อยู่ แต่บางคนเนี่ยร่ำรวยมหาศาล ร้อยล้านปันล้าน นั่งล้อเข็นอยู่หั้นเอี้ย มันบ่สมบูรณ์ ชีวิตก็ไม่สมบูรณ์เนาะ ศรัทธาเนาะ ฉะนั้นฮักษาธาตุขันธ์ดีๆ เน้อ เหมือนกับเปิ้นหื้อคติตุ๊ลุง ฮักษาธาตุขันธ์เน้อตุ๊ลุง เฮามันเฒ่าแล้วเอี้ย แถมบทหนึ่งเน้อ อันนี้มาตังธรรมไปก่อนเนาะ ฤทธิ์ในทางธรรม นี่ ฤทธิ์ในทางธรรมเป๋นจาใด นี่ ลองฟังผ่อเขาถามเหมือนกั๋นเน้อ ฤทธิ์ในทางธรรม เปิ้นว่าผู้ใดปฏิบัติธรรมนะ ผู้ใดปฏิบัติธรรมผู้นั้นจะมีหูทิพย์ นี่ ก่อนเฮาว่าหูทิพย์ตาทิพย์ หูทิพย์ก็คือได้ฟัง ฟังวิทยุกา ฟังหยังกาเนี่ย ตาทิพย์ก็เปิ้นเต็มคู้บ่อนกั๋นว่านอกประเทศว่า เปิ้นถ่ายทอดมา โอ้ ตาทิพย์หูทิพย์ เปิ้นแถมอย่างหนึ่งเลยนะ ผู้ใดปฏิบัติธรรมผู้นั้นจะมีหูทิพย์ ผู้ใดหันธรรมผู้นั้นจะมีตาทิพย์ นี่ ผู้ใดเข้าถึงธรรมผู้นั้นจะระลึกชาติได้ นี่ เปิ้นอธิบายเป๋นข้อเป๋นข้อนะลุงเน้อ หูทิพย์นี่หมายถึงว่าหยังนะ ก็คือหูตี้ได้ยินเสียงกิเลสในใจ๋ตนเฮาเนี่ย นี่ ได้หัน ได้ยินเสียงกิเลสในใจ๋ตนน่ะ ใจ๋เฮานึกใค่ได้มันซังนี่นะเนาะ ละได้ยินเสียง เพราะว่าได้ยินเสียงยุยงเฮาโกรธ เฮาโขด เฮาเกลียดนั้น ของตั๋วโทสะ อันนี้โทสะน่ะ แล้วก็ได้ยินเสียงจักจวนหื้อลุ่มหลง จักจวนหื้อลุ่มหลงของตั๋วโลภะ นี่ มันสามตัณหาสามเหง้าดู แล้วก็ได้ยินเสียงหลอก เสียงหล่อหื้อโก๋ของตั๋วโมหะ นี่ โมหะคือความหลงอะเนาะ แล้วก็ก๋านตี้ได้ยินเสียงเหล่านี้นะ จื้อว่าหูทิพย์ นี่ หูทิพย์เน่อ แล้วก็ต๋าเหรอ ต๋าทิพย์ นี่ หลวงปู่ล่าต๋าทิพย์ ต๋าทิพย์นี่ก็คือต๋า ตี้มองเห็นทะลุสิ่งสมมุติทั้งนั้นเนี่ย มองทะลุความสวย มองทะลุความแข็งแรง มองทะลุทรัพย์สิน มองทะลุหน้ากากของคุณน่ะเนี่ย มองทะลุจนหันอนิจจังทุกขังอนัตตา นี่ เยอะศรัทธา ไตรลักษณ์ มองทะลุจนเห็นอนิจจังทุกขังอนัตตา การมองทะลุในสิ่งลวงชื่อว่าตาทิพย์เนี่ย มันจะของแท้ มันหลอกเขาเองนะ เอามองทะลุเนาะ แล้วก็ระลึกชาติ นี่ ระลึกชาติ ในวันหนึ่งเฮาเกิดเป็นร้อยร้อยชาติ ดู วันหนึ่งนะ ระลึกชาติ ในหนึ่งวันเนี่ย เฮาเกิดเป็นร้อยร้อยชาติว่า เปรต เดรัจฉาน อสุรกาย เตวดา มนุษย์ ดู มันมีสัพพะนะ กิเลสนำปาจิตเฮาไปเกิด เป็นอันนั้นพ่อง เป็นอันนี้พ่องตลอดเวลาเนี่ย ขณะเกิดไปตางดีก็เกิดเป็นเตวดา แน่เนาะ ขณะเกิดไปตางที่บ่ดีนะ โอ้ ก็ไปอสุรกาย เป็นเปรต เอี้ย จิตที่มีโยนิโสมนสิการ จะระลึกได้ชาติใดเนอะ ลองกึ๊ดว่าเมื่อ 10 นาทีที่แล้วเฮาเกิดเป็นหยังแน่ แหม 10 นาทีที่แล้วเนี่ยเกิดเป็นหยังแน่ เจ้าเฮาใจ๋หินหยังแน่หลวง เฮาใจ๋หินใจ๋ป๊อดหยัง ลองกึ๊ดบ่า 10 นาทีที่แล้วเนี่ย โอ้ เจ้าเฮาด่าไก่ เจ้าเฮาด่าหมูด่าหมามาขึ้นเฮือนนี่เนาะ แน่ เจ้านี่ เฮาเกิดเป็นหยังอะ เฮาดุเฮาด่า เกิดเป็นหยัง หมั่นหันตุ๊กข์ในการเกิดเนอะ แล้วก็จิตจะเกิดนิพพาทา อี้นะ นี่แหละก็คือการระลึกชาติในพุทธศาสนา นี่ เมื่อเฮาปฏิบัติธรรมแล้วก็จะเกิดฤทธิ์ขึ้นในจิตใจ หูทิพย์ ตาทิพย์ ระลึกชาติ คือสิ่งพิสูจน์ได้ หลักธรรมในพระพุทธศาสนาคือวิทยาศาสตร์ ที่ปราศจากความงมงาย นี่ จบไปแถมบทหนึ่งแล้วหลวงเอ้ย อันนี้ขอคิดดีๆ นะ ศรัทธาญาติโยมนะ เอาหยังแถมโต อันนี้แถมบทหนึ่งนะ ศรัทธาเนอะ นี่ก็เน็ตเหมือนกันนะ ไปสำคัญตนเนอะ อย่าสำคัญตนว่าเป็นคนสำคัญ แน่ จะไปสำคัญบทโทอันนี้นะ เฮานี่มันจะธรรมดาเนอะ นี่นะ เฮาเป็นผู้นำนะ เนี่ย ลองฟังผ่อเด้อ อย่าสำคัญตนว่าเป็นคนสำคัญ เนี่ย อย่าไปตี้ เปิ้นว่าอย่าไปตี้ไหนตี้เขาบ่ได้เจิญ แต่กันเนาะ ไปตี้ไหนก็ตามตี้เขาบ่ได้เจิญ อย่าไปอวด อย่าไปอู้นะ อย่าพูดในเรื่องตี้เขาบ่ได้ถามนะ อันเนี้ยเปิ้นเรียกว่ากองเปตพลี กองหยังก็ กองตี้เป๋นอัปมงคล เปิ้นตี๋เกิดดังขึ้นมาไอ้น่ะ เปิ้นตี๋นี่ดังอะ ดังคนเดียวอะ เปิ้นบ่ถามก็จะ อย่าพูดในเวลาเปิ้นถามนี่นะ อย่าโอดมั่งมีในตี้คนขัดสนเนี่ย โอ้ เฮานี่ตุ๊กข์เริ่มสังเอ๋เนาะ แล้วเปิ้นมาอู้เบ่งบารมีรัศมีแผ่กว้างเนี่ย เนี่ย เฮาขัดสนเนี่ย เปิ้นมาอู้เบ่งบารมี เปิ้นมีเงินธนาคารเป๋นเจ็ดแปดปัน เป๋นหมื่นเบ้อเนาะ แล้วเปิ้นว่าอย่าขัดศรัทธาในสิ่งที่คุณเจอนะ เปิ้นเจออย่างอั้นน่ะนะ เปิ้นเจอ เอ้า จะไปขัดศรัทธาเปิ้น จะไปสำคัญว่า โอ้ ตนนี่เป๋นคนสำคัญ นี่ อย่าสำคัญว่าตนเป็นบุคคลสำคัญ นี่ ถ้าเฮาสำคัญตนว่า โอ้ เป๋นคนสำคัญนี่นะ เฮาก็จะขาดหวัง อยากหื้อคนอื่นยอมรับ และก็ถ้าชีวิตเฮาบ่เป๋นไปต๋ามตี้คาดหวังไว้ เฮาเนี่ยเกิดตุ๊กข์ใจ๋ว่านะ เฮาเนี่ยได้เกิดตุ๊กข์ใจ๋ไปกับพฤติกรรมของคนอื่นเนี่ย โอ้ ไอ้นั้นนะ มันหมอนั้นนะเนี่ย มันอดเบ่งเบ้ยเนี่ย หันหน้าหันต๋าเฮานี่ คอตั้ง ตักตาย แต่ถ้าเฮามองว่าโตเฮาเป๋นเพียงคนธรรมดา นี่ เป็นคนธรรมดาสามัญชนคนเดินดินเหมือนกัน กินข้าวแกงเหมือนกัน ใจ๋จะว่างจะเบาเน่อ นี่ ใจ๋จะว่างจะเบา คนก็จะมาเคารพนับถือ เปิ้นถือเนื้อถือโตเอี้ยนะ และบ่มี เพราะว่าไม่โหยหาการยอมรับจากใผ ว่าเฮาก็คนเหมือนกัน เปิ้นก็คนเหมือนกันอะ อี้นะ เฮาก็คนเหมือนกัน มีแขน มีขา มีหน้า มีตาเหมือนกันนี่นะ อันนี้คนจะยอมรับนับถือ ซึ่งการตี้เป๋นคนธรรมดา บ่ใจ้การด้อยค่าตั๋วเอง นี่ แต่มันเป๋นการตี้ใจ๊ชีวิตตี้บ่หนักและก็บ่เหนื่อย เจิญก็ไปนะ ถ้าเปิ้นเจิญมาเฮาก็ไป ถ้าเปิ้นถามมาเฮาก็ตอบ ถ้าเปิ้นฮ้องขอก็จ้วยเหลือเปิ้นไป จงเป็นคนธรรมดา แต่ไม่ใช่เทวดา จงเป็นคนธรรมดา ที่มีแต่ความว่างเปล่า สงบสุข จบแหมบทหนึ่งแล้ว ศรัทธา แหม เข้าท่านะเนาะ เข้าท่าเหมือนกันเฮาเอ้ย ไผมันว่าเข้าท่า ตุ๊ลุงว่าเข้าท่าคนเดียว เอาแถมบทหนึ่งหลวง ได้ปะกันเมินแล้วเนาะ อันนี้เปิ้นบอกว่า กิเลสคือของร้อน นี่ กิเลสมันของฮ้อนนะ ศรัทธาญาติโยมทั้งหลาย กว่าฮ้อนก็เฮาก็ได้รถใหม่สักคัน รถเครื่องใหม่ๆ สักคันนะ เอาไปเอามา มาเข้าไฟแนนซ์ เอี้ย เอาแล้ว มีเงินสูงแล้ว แล้วฮ้อนแล้วนี่นะ ตอนนั้นนะ บทโตไฟแนนซ์มันแน่นเอาไปแล้วนะ มันฮ้อน กิเลสเป็นของร้อนนี่นะ อ้าว คนเฮาทุกข์ เปิ้นว่าคนเราทุกข์เพราะสองสิ่งนี้นะ ก็คืออะไร ทุกข์เพราะสองสิ่งนี้เด้อ เปิ้นว่าหลงรักแล้วก็หลงชัง มันมาคู่กัน ฮักกับจัง ฮักกับเกลียดเนี่ย ฮักกับจังเนี่ยมันมาคู่กันเด้อ เพราะว่าบ่ว่าจะฮักหรือจังก็ตามเด้อ ก็ทำหื้อใจ๋ฮ้อนบ่ต่างกันเลย นี่ อี้นะ มันต่างกันลูก ความฮักทำหื้อคนฆ่าคนได้ก็มีลูก ความจังทำหื้อคนฆ่าคนก็ได้ เนี่ยมันเป๋นอย่างนั้น เปิ้นว่าเรามักนิยาม เรามักนิยามความรักว่าเป๋นกระแสธารตี้เย็นฉ่ำ แน่ แล้วก็ตราหน้าความชัง ก็ไปเกลียดความจัง ตราหน้าความจังบัดนี้ ว่าเป๋นเพลิงกาฬ ในเพลิงกาฬตี้แผดเผา แต่ทว่าในตางธรรมนั้น ทั้งสองสิ่งนั้นเปิ้นบอกว่า อุณหภูมินี่เต้ากันเด้อ นี่ ฮักก็ต๋าม จังก็ต๋าม เกลียดก็ต๋าม เปิ้นว่ามีเต้ากัน เมื่อเฮาฮักล้นเกิน ใจ๋ก็จะขุ่น ใจ๋ก็จะรุ่มร้อน ด้วยแรงตัณหา โก๋จะพลัดพรากจาก เพราะว่าโก๋จะพลัดพรากสูญเสีย แล้วก็ฮ้อนใจ๋เมื่อว่าอีกฝ่ายหนึ่งแปรเปลี่ยน นี่ มันฮักเกินล้ำไป มีความหึงหวง เอี้ย มีโน่ ศรัทธาเนาะ แต่ก็ลูกก็ ผัวก็ดี เมียก็ดี เปิ้นหึงหวง เดี๋ยวมันใจ๋กัน ไปอู้ไปจ๋าไผก็บ่ได้ ฮักเกิน เปิ้นว่าฮักล้นเกินอะ ทำหื้อระแวง จะแป๋งใจ๋ไปคู่อื่นก็เดี๋ยวไปทำลายเปิ้นเนี่ย อี้ก็มีนะ อันนี้คือความรักเนี่ย เมื่อว่าเกลียดจนสุดทาง เปิ้นว่า เมื่อเกลียดจนสุดทาง ใจ๋ก็จะฮ้อนเหมือนกันอะ ด้วยความแรงผลักไส นี่ ฮ้อน รน ร้อนรน เมื่อหันคนตี้เกลียดได้ดิบได้ดีเหลือเฮา แล้วก็อยากจะทำลายหื้ออีกฝ่ายนั้นพังพินาศไป แน่ มันทำลายกันโอ้ ศรัทธาเนาะ ฮักก็จาง บ่ฮักก็จาง ฮักก็จูบ บ่ฮักก็จูบ อันนั้นมันหอยนี่ อันนี้ความเร่าร้อนทั้งสองขั้ว ความเร่าร้อนทั้งสองขั้ว ทั้งรักทั้งชังเนี่ย ทั้งรักแล้วก็ทั้งเกลียด ต่างก็มีจุดกำเนิดตี้เดียวกัน นั่นคือการยึดถือ นี่ การยึดมั่นถือมั่น ยึดถือนะ เนี่ย คนส่วนใหญ่นี่ใจ๊เวลาหา เปื้อหาวิธีดับความฮ้อน นี่ เฮาจะดับความฮ้อนไหน แต่น้อยคนตี้จะหาวิธีปล่อยวางนะ ปล่อยวางจากการยึดถือ ผู้ตี้ตื่นฮู้นะ ถ้าว่าผู้ตี้ตื่นฮู้ก็จะบ่เสียเวลาดับไฟตี้อยู่ในมือ เนี่ย ไฟมันอยู่ในมือเฮาอะ ก้อนไฟ ถ่านไฟแดงมาอยู่ในมือเฮาก็ซะ ซะ ซะ นี่นะ เขาเพียงแค่คลายมือเปื้อป่อยสิ่งฮ้อนนั้นออกไปนะ คลายมือเปื้อหื้อสิ่งฮ้อนนั้นออกไป เพราะทันทีที่ความมันยึดมั่นหลุดพ้นจากใจแล้ว ความฮ้อนจะมาลายหายสิ้นไปเองแน่ โดยบ่ต้องออกแรงดับแม้แต่นิดเดียว นี่จบไปแถมบทนั้นน่ะ ศรัทธาเนอะ อันนี้ก็เข้าท่าเนอะ ไฟกิเลสนี่ เปิ้นเรียกว่ากิเลสคือเป็นของร้อนนะ กิเลสคือของร้อน อ่ะ แถมบทหนึ่งเนอะ ศรัทธาญาติโยมตังหลาย สุขชั่วคราวที่แลกด้วยทุกข์ยาวนาน เนี่ย นี่เข้าท่าเนอะ มีความสุขชั่วคราวเนี่ย ศรัทธา แต่มีความทุกข์ยาวนาน เฮาก็ต่างก็ฮู้กันว่า อะหยังถูก อะหยังผิดนี่นะ เฮาต่างก็ฮู้ว่าโลภ โกรธ หลง จะนำตุ๊กข์มาหื้อ แต่เฮาก็ยังเลิกยอมนะ เลิกยอมที่จะทนทุกข์ บ่ต่างอะหยังกับการเลี้ยงผึ้ง เลี้ยงผึ้งนะ เพราะว่าน้ำผึ้งนะ บ่ต่างกันกับน้ำผึ้ง น้ำผึ้งหยดเดียวอะ น้ำผึ้งที่มันอยู่บนคุมมีดนี่ น้ำผึ้งที่มันอยู่บนคุมผ้าคุมมีด กิเลสมันหวานในตอนต้น แล้วก็มันขมในตอนจบเสมอ เนี่ย พี่ดู ความโลภนี่ ความโลภเป็นความฮู้สึกตื่นเต้นชั่วคราว ความโกรธนี่ก็ทำหื้อความโกรธนี่หื้อความสะใจเพียงชั่วครู่ แล้วก็ความหลงนี่ทำหื้อใจเคลิบเคลิ้มจนลืมความจริง แต่เมื่อเวลาผ่านไปผ่านไปเนี่ย สิ่งที่เคยคิดว่าสุขกลับกลายเป็นบาดแผลที่ฮักษาได้ยากที่สุด นี่ ในทางธรรมกิเลสมันบ่ได้ทำร้ายเราซึ่งหน้า เนี่ย กิเลสนั้นทำลายซึ่งหน้านะ มันมักจะปลอมตัวมาในรูปความสุข ความปอใจ เหมือนน้ำผึ้งสีทอง นี่ น้ำผึ้งนี่นะ เป็นสีทองที่หยดลงบนคมมีดที่คมกริบ นี่ คนบางคนนี่ก็ขาดสตินะ จะผ่อหันเพียงน้ำผึ้ง แค่น้ำผึ้ง เป็นน้ำผึ้งบ่ได้บ่ เนี่ย แต่ส่วนผู้ที่มีปัญญานะ ผู้ที่มีปัญญาจะผ่อหันคมมีดที่ซ่อนอยู่ด้วย เนี่ย เหมือนกับเบ็ดอะ มันหันกับเหยื่อขอมันอยู่ข้างใน มันหันดูปลา นี่ก็เหมือนกันนะ คมมีด แล้วก็ความสุขจากบาปอาจหอมหวานเพียงชั่วครู่ แต่ผลของมันอาจติดตามใจเฮาไปอีกยาวนาน อย่าหลงใหลในน้ำผึ้ง จนลืมว่ามันอยู่บนคมมีด แน่ น้ำผึ้งมันอยู่บนคมมีดนะ จบลงไป ศรัทธาญาติโยม ขอบคุณไอ้เบิ้มเนอะ เบิ้มจรัญเปิ้นส่งมาก็ขออนุโมทนาเนาะ แต่มีทั้งหลายบทอยู่เนาะ ศรัทธาญาติโยมทั้งหลาย อันนี้ก็เป็นข้อคิดตางธรรมนำเสนอศรัทธาญาติโยมได้ฟังได้ฟังกันนะ ฟังกันไป เดี๋ยวตุ๊ลุงจะนำเสนออันนี้แถมกำหนึ่งเด้อ อันหยัง อันนี้ก็จะเป็น อันนี้กำเนาะ ศรัทธา เดี๋ยวจะเล่านิทานอยู่นะ ก็หมายความว่าศรัทธาญาติโยม การมาออกรายการนี่ก็หลายท่านหลายคน หลายตนหลายองค์นะ อย่างว่าวันจันทร์นี่ก็เป็นรายการของตุ๊ลุง วันอังคาร วันพุธก็เป็นของพระอาจารย์เน้นหลักเอกอะ วันพุธนี่ก็จะเป็นของอาจารย์พระครู คือหมายความว่าเปิ้นจะเปลี่ยนกันไปเป็นวันเป็นวันไปนะ อันนี้ก็คือผังรายการเนาะ ศรัทธาญาติโยมทั้งหลายนะ เป็นผังรายการแต่ละวันแต่ละวัน ตุ๊ลุงก็ขาดไปหลายวันเนาะ ตอนนี้ก็เข้ามาสู่รายการผมเนาะ สัญญากับอาจารย์พระครูอภิวัฒน์พุทธ ที่ 1 บนเนอะนะ ผังรายการของเฮาเนาะ ศรัทธา อันนี้เป๋นผังตารางในการออกวันกา วันบ่าย 3 ถึง 5 โมงเนาะ วันเสาร์วันอาทิตย์มีเด้อ เสาร์อาทิตย์นี่ก็มี มีแต่จันทร์ถึงวันศุกร์เนาะ ศรัทธาญาติโยมตังหลาย ก็มาฟังกั๋นไป ขอบคุณสถานีทุกคลื่นด้วยเนอะ ตี้เปิ้นฮับลิงก์สัญญาณไป บ่ว่าจะเป๋นครูบาอาจารย์ต๋นใดก็ต๋ามตี้เปิ้นมาออกรายการนะ บ่ว่าเมื่อค่ำยามคืน เมื่อเจ๊า เมื่อวี เมื่อวัน เมื่อแลง เปิ้นลิงก์สัญญาณไป เฮาก็ฟังกั๋นไป บางคนนั้นก็เปิ้นบ่ได้ไปไหนแอะเนาะ ติดตั๋งติดเตงก็เอาอันเนี้ยนะ เป๋นตี้ปึงปาอาศัย เป๋นอาหารใจ๋ เป๋นตี้ว่าฟังนะ เป๋นตี้ปรุง เอี้ย ศรัทธามันหลายอย่างนะเนาะ ซ้ำเตื้อเฮามากึ๊ด เพราะว่า โอ้ ตี้เปิ้นโทรหาเฮาเนี่ย เปิ้นเสียงป้อยดี เหมือนเปิ้นเจ็บเป๋นหยัง แต่ว่าพื้นสุดท้ายเปิ้นเตียวไปไหนบ่ได้ก็มีนะ ศรัทธาญาติโยมเอี้ยนะ ก็ขอเป๋นรายการตี้เป๋นก๋ำลังใจ๋หื้ออี่ป้ออี่แม่เน่อ ตี้เดินเหินไปไหนมาไหนบ่ได้ก็ดี ติดตั๋งติดเตง ก็เอาวิทยุเป๋นกู้เป๋นกีมนะลุงเน่อ เอาวิทยุเป๋นกู้เป๋นกีมไป อันเนาะ ศรัทธานะ รายการต่างๆ นี่มันก็มีเหมือนกั๋นอย่างอี้เนาะ ศรัทธา ก็ตุ๊ลุงก็เอาอันนี้มาว่าทำกำหนึ่งก่อนเด้อ ศรัทธาเนาะ เล็กๆ น้อยๆ แปดอย่างทำกำเนาะ เปิ้นว่าไผตี้ครบแปดข้อ ถือว่ามีความสุขที่สุด เปิ้นว่าหื้อพ่อง ในชีวิตคนเฮานี่บ่มีตางตี้ทุกอย่างตี้มันจะดั่งใจ๋นึกเฮาไปหมด มันมีอุปสรรคนะ มันมีขาดมีเกิน มันบ่สมคะเนอะลุงเอ้ยนะ มันมีวิดมีขาดมีเกิน จงอย่าไปกึ๊ดเล็กกึ๊ดน้อยกับไผ เพราะว่ามันบ่คุ้มนะ เฮ้ย บ่าวตัวนี้มันไปคุ้มหยังอย่างอั้น มันต้องไปกึ๊ดมันเนาะ มันเป๋นอย่างอี้ไปแล้ว จงอย่าไปจริงจังกับตัวเองเกินไป เพราะจะทำลายตัวเองนะ และเปิ้นว่าอย่าไปจมปลักอยู่กับแต่อดีตเนี่ย เพราะว่ามันแก้ไขหยังบ่ได้ขึ้นมาแล้ว จงอย่าจริงจังกับปัจจุบันมากเกินไป เพราะชีวิตของเฮายังคงต้องเดินหน้าต่อไป นี่ เปิ้นว่าโลกนี้ยังบ่มี ในโลกนี้บ่มีอะหยังตี้จะเป๋นของของเฮา นอกจากว่าสุขภาพร่างกายตี้แข็งแรงเต้าอั้นน่ะเน่อ ศรัทธา แข่งขันกั๋นไปเต๊อะเนาะ แข่งขันความมั่งมีก็แข่งขันกั๋นไป แข่งขันบุญวาสนาก็มันแข่งกั๋นบ่ได้ แต่ว่าแข่งขันสุขภาพร่างกายแข็งแรงเนี่ย โอ้ย ขอหื้อเฮามีสุขภาพแข็งแรงสมบูรณ์ มีโรคภัยไข้เจ็บนี่นะ อันนี้ก็เปี่ยมไปด้วยก๋ำลังกายก๋ำลังใจ๋เฮาล่ะเนาะ จะไปโอดเรื่องเงินเรื่องทองนะ เพราะว่าเฮาล้มหายต๋ายจากไปแล้วก็เอาไปตวยบ่ได้สักอย่างนะ เปียบว่าเป๋นเงินเป๋นคำของเฮานี่ก็เพียงเป๋นกระดาษเต้าอั้นน่ะวะ เปิ้นว่านะ แล้วก็อย่าไปโอดเรื่องหน้าตี้ก๋านงาน แม้ว่าเฮาลาออก คนอื่นมาทำอาจจะดีเรื่องเฮา เปิ้นว่านะ อย่าไปโอดเรื่องบ้านเรื่องรถ นี่ สุมาเด้อเนาะ เวลาล่วงลับดับขันไป ก็จะตกเป๋นของทายาทไปหมดอะเนาะ ศรัทธา เป๋นของลูกของหลานไปเอกอะนะ เปิ้นว่าคุณควรอวดเรื่องสุขภาพแข็งแรงกันดีกว่า แน่ ศรัทธา ตึงว่าเนี่ยกั๋นปะกั๋นเนี่ยว่าตุ๊เป๋นหื้อพร้อมเดี๋ยวเนี่ย ปวดโทลุกยากนั่งยากไปแล้วเฮ้ย เนี่ย มันเอาหัวเข่าไปเนี่ย แล้วว่าแบบนี้นะ ก็จะไปหันมาเนี่ย กินยาพาราสักเม็ดสองเม็ด มันเตียวคอเนี่ยกะ เนี่ย ศรัทธาเนาะ มันก็ไปต๋ามสัจธรรมเนาะ ไผตี้ควบคุมดูแลร่างกายเตียวหมอ ว่าไปแอ่วถ้ำป๋า ตี้ในอำเภอหยังน่ะ ไปแอ่วถ้ำป๋า เปิ้นเตียวกั๋นไปหมด ตั๋วตึงไป ตึงไอ้กึ่งตางน่ะ ผ่อป๋าเอาอาหารหื้อป๋า ไอ้เดี๋ยวอันนี้ก็ป๋านะเว้ยนะ ถอกหื้อป๋าหันหมดแหละ พวกปิ้นโจคดีมากอะ คนก็เตียวกั๋นอดๆ ศรัทธาตี้ถ้ำป๋าน่ะ ก็เลยเอาอุ่ยป๋ามันนะ สูเขาอยู่ตังไกล มันเขาบ่หื้อก็เอาหื้อมัน บ่โธ่ โอ้ ป๋านี่ ตัวหมอกถ้วยแบนนี่ก็มีนะลุง ตัวใหญ่ขนาดน่ะ ทำป๋านะ ศรัทธาญาติโยมนะ ควรอวดสุขภาพร่างกายเฮาสมบูรณ์แข็งแรงกันดีกว่าเนอะ ศรัทธาเนอะ นะ อันนี้ก็เอาปอดีก่อน แต่เล่าอันนี้มันกำเนาะ นิทานเล็กๆ น้อยๆ ก่อนนะ ศรัทธา กลุ่มไปวันๆ นี่ นิทานเรื่องหยังตุ๊ มันมีนิทานเรื่องนี้นะ เปิ้นว่า หมูสบาย นี่ หมูนี่อยู่สบาย หมูนี่มันอยู่สบาย มันจะได้ ลองฟังผ่อเนอะ ศรัทธาเนอะ แล้วก็ผลสุดท้ายมันจะเป๋นจะใด ก็ลองฟังผ่อ เป๋นนิทานธรรมนะ ก็เป๋นข้อคิดเตือนจิตเตือนใจเหมือนกันเนอะ มุนิกะชาดกหมูสบายเนี่ย เปิ้นก็บอกว่า ณ เชตวันวิหารเนอะ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อเตือนสติพระภิกษุรูปหนึ่งตนหนึ่ง ซึ่งละจากการปฏิบัติธรรม เพราะหลงใหลในการดูแลของภรรยาเก่าเนี่ย มีความว่า ในอดีตพระตถาคตของเฮาเนี่ย เปิ้นเสวยพระชาติเป๋นโคนามะ นี่ โคนามะก็คือหมายความว่า มหาโลหิตะ มหาโลหิตนี่นะ อันนี้จื่อเปิ้นนะ มหาโลหิต เปิ้นก็มีน้องอยู่โตหนึ่งเนาะ น้องเปิ้นก็คืออัน จื่อว่าจุลโลหิต นี่เป๋นน้องเปิ้นนะ ตึงสองนี่ก็ทำงานหนักตึงวันน่ะ โง่ตึงสองเนี่ยนะ ตึงโคปี้โคน้องเนี่ย ทำงานหนักตึงวัน คอยช่วยเหลือกิจการงานของกระทุมพี งานของต่างๆ ของกระทุมพี แล้วก็เปิ้นว่า และภรรยานะ ไปช่วย หมายความว่าช่วยกระทุมพีกับภรรยา คืออันกระทุมพีนี่เปิ้นก็มีภรรยา ส่วนว่ามีแม่หมูก็คือผิดกับสุกรตัวหนึ่งนะ สุกรก็คือหมูน้อย มันจะหมูน้อยและหมูโอ่นตัวหนึ่งนะ ตี้วันๆ นี่เอาแต่นอนกิน กินกับนอนแต่น่ะนะ เปิ้นเอาอาหารมาต้อนให้กินเนี่ย แล้วก็นอนเนี่ยนะ ตุ้ยปี้ดีงามว่ะนะ ทำให้จุลโลหิตนะ น้อยใจนะ น้องของอัน น้องของจุลโลหิตเนี่ยนะ เปิ้นน้อยใจ น้อยใจเพราะอย่างใด ถามอ้ายว่า ปี้เอ้ย เฮายังเกิดมายังบ่สบายเหมือนอันเขาพ่องเนาะ มันยังบ่สบายเหมือนหมูพ่องไอ้นั่นเนาะ โลหิตะ มหาโลหิตนั่นเปิ้นก็ปลอบใจน้องเปิ้นว่า เออ น้องเอ้ย เฮาจะลำบาก แต่ก็เฮาก็มีชีวิตอันมั่นคงยืนยาวเนอะ เฮามันจะอายุสั้นนะ บ่เหมือนกับพวกตี้เปิ้นหมูตี้เปิ้นวันๆ เนี่ย กินๆ นอนๆ อยู่สุขสบาย แต่เนี่ย สุดท้ายก็จะโดนเชือดโดนฆ่าไปเป๋นอาหารเนอะ อายุเขามันยืนยาวเหมือนเฮานะ ไอ้น่ะ ทำจุลโลหิต จุลโลหิตนี่นะ อันนี้น้องเปิ้นนะ คลายความน้อยใจว่ะ กลับไปทำงานขยันขันแข็งดังเก่า หลังจากนั้นบ่นานสุกรตัวหนึ่ง ตัวสอง ตัวสามไปก็ถูกเชือดเป๋นอาหารไป เปื้อไปเยียะเป๋นอาหารในงานแต่งงานว่ะดู ดังตี้ปี้อ้ายเปิ้นบอกไว้ว่าอายุเขามันยืนยาวเหมือนเฮาเนี่ย ในกาลต่อมาภรรยาของกระทุมพีนะ ก็คือภรรยาเก่าของพระภิกษุ แล้วก็มุนิกสุกรนะ ก็คือพระภิกษุผู้กสันนี่ โคผู้น้องนั้นก็คือพระอานนท์ในกาลบัดนี้ ส่วนโคมหาโลหิตะนั้นก็คือองค์พระตถาคตเนาะ ข้อคิดเตือนใจเรื่องนี้เปิ้นบอกว่า บุคคลใดทำกิจประโยชน์ย่อมเป๋นตี้เคารพ จบลงไป ศรัทธาญาติโยมทั้งหลาย เป๋นนิทานก้อมนิทานแซ่นเนอะ ศรัทธาเนอะ นะ ก็เอามาเล่าสู่จู้กั๋นฟังหื้อกับศรัทธาญาติโยมได้ฟังกั๋นนะ นิทานชาดกพ่อง เอาแถมเรื่องหนึ่งบ่ เวลาตึงเปิ้นเลอะเนาะ ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นว่า กุลาวกชาดก ศีลคุ้มครอง เนี่ย ศีลเนี่ยมีศีลห้าเนี่ยคุ้มครองนะ ใผฮักษาศีลเนี่ย ศีลจะคุ้มครอง ก็ ณ เชตวันวิหารแถมเนาะนะ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้แก่พระภิกษุ เปิ้นเล่าถึงเหตุที่จะต้องกรองน้ำก่อนที่จะฉันนะ จะได้บ่ฆ่าสัตว์เล็กสัตว์น้อยเล็กๆ มีความว่า ในอดีตพระตถาคตของเฮาเนี่ยเสวยพระชาติเป็นมานพ นามเปิ้นว่ามัคคะมานพนะ มัคคะมานพ มีหน้าที่ที่จะอบรมสั่งสอนหื้อผู้คนฮักษาศีลห้า นี่ ฮักษาศีลห้า จนทำหื้อจาวบ้านจาวเมืองนั้นทั้งหมดเนี่ยเลิกก่อกรรม ก่ออาชญากรรม มีไผอันฆ่าฟันบั่นแตง มีไผฆ่าสัตว์ตัดชีวิต มีไผจุลายกั๋นเนี่ยกะนะ อยู่ในข้อศีลห้าหมด แล้วก็จนมีความสามัคคีกั๋นดี ครั้งหนึ่งมีคดีทรัพย์สินเนี่ยนะ ครั้งหนึ่งมีคดีทรัพย์สินของนายอำเภอ นายอำเภอชั่ว เอ้ยว่า นายอำเภอชั่วก็อันลอยหลอ หมายความว่านายอำเภอเนี่ยเปิ้นตัดสินความตี้มันเที่ยงตรง มันได้สินบุญหยังเนี่ยประมาณนั้นนะ ก็เพราะว่าบ่ได้รับสินบุญบ่เนี่ย นายอำเภอจึงใส่ร้ายมัคคะมานพว่าหลอกลวงประชาชนเนี่ย พระเจ้ามัคคะจึงตัดสินหื้อจ๊างเหยียบวะเนาะ แต่จ๊างกลับบ่เหยียบบ่หยำ มัคคะมานพนะ พระราชาหันว่า เอ๊ะ ทำไมมันเป๋นอย่างอี้ ลองสงสัยนะ ก็เลยจัดหื้อมีก๋านไต่สวนผ่อนะ ลองไต่สวนหนรอบ แล้วมันมีความเป๋นมาจาใดนะ จ๊างถึงว่าหยำเหยียบ ก็ความจริงทั้งหมดก็ปรากฏเนาะ พระราชาก็เลยหื้อนายอำเภอนั้นไปบริหารของ จึงหื้อนายอำเภอเป๋นบริวารของมัคคะมานพเถ ตั้งแต่นั้นเป๋นต้นมา ต่อมาเมื่อมัคคะมานพสิ้นอายุขัย ก็ได้ไปบังเกิดเป๋นเต๊าสักกะเทวราช เป๋นหัวหน้าเทวดาอยู่บนสวงสวรรค์ปู้นนะ ครั้งหนึ่งหันบรรดาลูกครุฑนะ ลูกครุฑ ลูกยักษ์ไล่ล่า คือมันตะหบกั๋นจ้ะ จึงนั่งรถราชรถย้อนกลับไปฮับอีกอะ ทำหื้อพวกยักษ์เข้าใจ๋ผิด ว่าเต๊าสักกะเทวราชนำทัพเทวดามาเสริม จึงแตกทัพหนีกระเจิง แน่ จบสะดา ในกาลต่อมามัคคะมานพนะก็คือองค์พระตถาคตนั่นเอง นี่ ข้อคิดเรื่องนี้เปิ้นบอกว่า ทำดีย่อมได้ดี จบสะดาเนาะ จบลงไป ทำดีย่อมได้ดี ทำชั่วก็ย่อมได้ชั่ว ตามได้ทำ ก็เป๋นนิทานเล็กๆ น้อยๆ มานำเสนอหื้อศรัทธาสาธุชนญาติโยมตังหลาย ได้ฟังกั๋นไป เป๋นช่วงเป๋นช่วงไป ตี้ได้อยู่กั๋นตังบ้านตังจองเนาะ โอ้ แต่เจ๊านี่ก่อนเข้ารายก๋านนี่มันมืดฝนเน่อ บ่ายโมงบ่ายสองนี่ก็ฝนตกมาให้หน่อยเดียวอะ มันไปมืดตังละปูนปู้นดำติ๊กอะ บัดเดี๋ยวนี้แดดแสแหล่ สุดแรงบ่กะ แต่ว่านี่ปิ๊นใจ๋กั๋นเนาะ วันเดือนแปด เดือนเก้าปิง แต่ว่านี่ได้ไปจ้วยงานตี้วัดนะ ไปตานเนาะ ไปตานตี้วัดอรุณวิทยาวาสห้วยปันจ้อย ยามเจ๊าเปิ้นก็บดจะดีอะ ตอนบ่ายไม่ไปแข่งกองปะโต้ พอเปิ้นฮ้อนกั๋นนะ แล้วก็หลายๆ วัดเนาะ ก็ผ่านพ้นไปโดยดี งานสรงน้ำพระธาตุ งานเตียวขึ้นดอยตวยฮอยครูบา ก็แล้วกั๋นไป ปิ๊นชง ปิ๊นชง ปิ๊นอย่าง ปิ๊นอย่างไป ก็โครงก๋านก็มีอยู่เนาะ ศรัทธาญาติโยม ต่อต๋ามตี้ตังคณะศรัทธาจังหวัดละปูนเฮา คณะสงฆ์จังหวัดละปูน แล้วก็หลายจังหวัดเฮากั๋นเนาะ เปิ้นมีโครงก๋านธรรมยาตรานะ เตสน์สันถีต๋ามฮอยครูบาเจ้าศรีวิชัยนะ สู่บุคคลสำคัญของโลกโด ครั้งนี้เป๋นครั้งตี้สี่แล้วนะ คณะสงฆ์ แล้วก็คณะศรัทธารวมหมด เปิ้นก็จะมีก๋านแห่กั๋นไปเป๋นช่วงเป๋นช่วงไปนะ จะแห่กั๋นไปเริ่มต้นวันนี้กั๋นนะ วันตี้ 1 อะเนาะ ธรรมยาตรานี่ก็จะเริ่มตั้งแต่ปู๊น 1 มิถุนาวันเนี้ยก็คือตี้ปู๊นเปิ้นพักนอนตี้พระพุทธบาทห้วยต้ม อำเภอลี้ปู๊นนะ จากหั้นมาเปิ้นก็จะแห่มาหั้น ฮับกั๋นเป๋นช่วงเป๋นช่วง พักกั๋นเป๋นช่วงเป๋นช่วงเอกะ แล้วก็วันตี้ 2 เปิ้นก็จะมาพักนอนแฮมแกมมื้อนะ ตี้วัดพระพุทธบาทผาหนาม อำเภอลี้โด เปิ้นก็จะมาพัก ก็หั้นเปิ้นพักตี้ไหน เปิ้นก็จะสวดมนต์ปฏิบัติธรรมกั๋นเอกะ ลุกมาเมื่อเจ๊าก็ทำบุญตักบาตรกำจังกั๋น แล้วก็เปิ้นก็จะหามต่อ ขบวนก็จะหามต่อกั๋นไปเป๋นช่วงเป๋นช่วง วันตี้ 3 ก็มาพักนอนตี้วัดแม่ตื่น เนี่ย วัดแม่ตื่นของรองเจ้าคณะอำเภอลี้ แหมคืนนึ่งเอ้ยนะ แล้วก็หามกั๋นมา แห่ขบวนกั๋นมาเป๋นช่วงเป๋นช่วง จ๋นเถิงวันตี้ 4 ก็มาพักตี้วัดบ้านปาง นี่ วัดบ้านเกิดครูบาเน่อ วัดบ้านปางนะ นอนวัดบ้านปาง วัดบ้านเกิดครูบา แล้วก็วันตี้ 5 ก็เคลื่อนย้ายค่ายขบวนไปแถม ไปเถิงตี้วัดบ้านห้วยละ เนี่ย วัดห้วยละนี่เป๋นอันอำเภอบ้านโฮ่งแล้วเน่อ ไปนอนหั้นแหมคืนนึ่งเอ้ยนะ จากหั้นไปก็จะขยับเขยินเคลื่อนย้ายขบวนไปตี้วัดบ้านโฮ่งหลวง วัดบ้านโฮ่งหลวงนี่เป๋นวัดประวัติศาสตร์เน่อ วัดบ้านโฮ่งนี่ อุโบสถเนี่ยเป๋นตี้อุปสมบทเป๋นตี้ปิ๊กเป๋นตุ๊เจ้าของครูบาเจ้าศีลธรรมนะ ครูบาศรีวิชัยเปิ้นปิ๊กเป๋นตุ๊เจ้าตี้อุโบสถวัดบ้านโฮ่งหลวงเนี่ยนะ จากหั้นมาก็ขยับเขยินเคลื่อนขบวนมาตี้วัดบ้านเวียงหนองล่อง มาเถิงเวียงหนองล่องเน่อ มาจ๋ำพัก มาพักตี้วัดบ้านเวียงหนองล่องนะ ตี้กาดติดหั้นนะ หนึ่งคืนแล้วก็จะโยกย้ายค่ายมา วันตี้ 8 นี่ วันตี้ 8 ก็จะมาพักตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซางเน่อ แต่เปิ้นจะมาพักยั้งฉันเพล พักยั้งหั้น 10 โมงตี้วัดดงนิมิตรเน่อ น้ำดิบน้อย ตี้โขงแก้วอาราม เปิ้นก็จะมาทำบุญกั๋นหั้น โอ้โต้ เปิ้นก็จะมากั๋น แล้วก็เปิ้นก็จะมาเลี้ยงเพลกั๋น ใผจะมาเปิดโรงทานกั๋นนี่ ตี้โขงแก้วอารามวัดดงนิมิตร ในเมตตาธรรมอาจารย์พระครู ท่านเจ้าอธิการพิเชษฐ์สิริภัทโท เจ้าคณะตำบล แล้วก็พร้อมด้วยคณะสงฆ์เนาะ จากหั้นก็เปิ้นก็จะโยกย้ายค่ายไปตี้วัดพระพุทธบาทตากผ้า นอนหั้นแหมคืนนึ่ง แล้ววันตี้ 9 ก็ไปพักยั้งกั๋นตี้วัดมณียาราม กุลมัก นี่ กุลมักนี่อำเภอเมืองแล้วเนาะ วันตี้ 10 นี่คืนวันตี้ 10 นี่ไปพักตี้วัดจามเทวีเนี่ย อันนี้เป๋นวัดประวัติศาสตร์เนี่ย วัดในตำนานนะ วัดจาม เจ้าแม่จามเทวี วัดจามเทวี แล้วก็วันตี้ 11 ก็แห่ไปเถิงตี้วัดพระธาตุหริภุญชัย เป๋นวันเกิดครูบาตวยนี่ 11 นะ เนี่ย วันเกิดของครูบาปอดีชาตกาลเน่อ 50 ปี๋ 150 ปี๋นะ ชาตกาล ถ้าว่าเปิ้นมรณภาพก็จะได้มีอายุ 150 ปี๋นะ 150 ปี๋ชาตกาลเนาะ ฉะนั้นก็จะไปลืมเน่อ เปิ้นผ่านมาตางใดก็ไปไหว้ไปสาเน่อ ไปร่วมขบวนกับเปิ้น ไปร่วมทำบุญกินตานกับเปิ้นนี่กะนะ ศรัทธาญาติโยม นี่ก็เป๋นรายการธรรมยาตรานะ โครงการธรรมยาตรา เตสันถีตามฮอยบารมีครูบาเจ้าศรีวิชัย สู่บุคคลสำคัญของโลกครั้งตี้ 4 ของคณะสงฆ์จังหวัดละปูนเนาะ คณะศรัทธาตวย เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็หันว่าสมควรแก่กาลเวลา จะหยอบยั้งสักกำกั๋นเน่อ ยั้งกิ๋นน้ำกิ๋นหนอง ก็เดี๋ยวมาอู้กั๋นต่อในชั่วโมงตี้ 2 กั๋นต่อไปเน่อ เจริญปอน เยียด ครับ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนลำไปก็เจ็บหลังเจ็บแอว ยกย้ายข่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มาอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ตังบ้านตังจองกั๋นนะ สัพเพเหระเหมือนกั๋น ขณะนี้ก็เป๋นเวลาอยู่ 16:07 4 โมง 7 นาทีเด้อลุงเด้อ 4 โมงปลายแล้ว โอ้ บางต้านบางคน บางตี้บางตาง เปิ้นก็ถ้าจะบดโมโตโส ฝนจะตกตางใดพ่องจา แต่ตอนนี้นี่มันตึงแดดวันค่ำอะเนาะ เจ้าก็ฝนตกมาให้หน่อยนึ่ง ยามฟ้ายามฝนเนาะ ตอนตี้เปิ้นเตียวธรรมยาตรา เตียวสันถีก็จับไผจับมันเนาะ บางทีเปิ้นก็จับฮ้อน บางทีเปิ้นก็จับฝนเนี่ยนะ ก็จะไปนะ มันต้องไปย้านไปโกเนาะ งานครูบา งานครูบาเฮา หื้อเฮาได้อัน ทำกั๋นไป บำเพ็งบารมีธรรมกั๋นไป ในงานปี๋ตี้ 4 เนาะ งานครูบา ครูบาหลวง ครูบาเจ้า ครูบาเจ้าศรีวิชัยนะ แต่ว่าวันซืนเนี่ยเปิ้นก็เตียวขึ้นดอยกั๋นนะเนาะ อันนี้ก็วันวิสาขบูชาตี้ดอยสุเทพนะ เตียวสันถี เตียวกั๋นขึ้นดอย ก็จะเป๋นก๋านออกก๋ำลังกาย เปิ้นมีแต่เฮิงอะ เป๋นวัฒนธรรมประเพณีเปิ้นเนาะ มันก็ตึงห่างเหินไปไหนก็ไปกั๋น ไปกั๋นหลายเนาะ ศรัทธาญาติโยมตังหลาย ฟังกั๋นตังบ้านตังจอง ตุ๊ลุงก็เอานี่มาว่าแหมกำนึ่งกั๋นเนาะ เรื่องฟันน่ะนะ ไอ้ฟันเน็ตพ่องเนี่ย มันออกพละกา เก่งกำไรกั๋นนะวันนี้ละ ตี้รายก๋านตุ๊ลุงถ้ามีคนฟังบ่หลาย ว่าหูจ่อไปตางปู้นนะครับ หมู่นี้ เฮ้ย อันนี้มันเรื่องเขา ความฝันนะ ศรัทธา ฝันได้สักเตื้อก็เป๋นจริง สักเตื้อก็บ่เป๋นจริงนะเนาะ ความฝันเนี่ยนะ เหตุแห่งความฝันมีสี่ประก๋านเนาะ หนึ่ง บุพนิมิต สอง จิตอาวรณ์ สาม เทพสังหรณ์ แล้วก็สี่ ธาตุกำเริบนี่ ตี้มันฝันแน่นอนก็คือนางมัททีนะเนาะ นางมัททีฝันว่ามีพราหมณ์ มีคนมาเต็ดเอาแขนเอาขา กวาดเอาแขนตานางไป พระเวสสันดรว่า นางจะต้องได้จากลูกแน่นอนนี่กะ พอดีปู่พราหมณ์จุจกก็มาขอเอาลูกอะ ชาลีกัณหาไปแต่เนาะ อันนี้ในฝันตี้เป๋นจริงอะ ข้อตี้หนึ่ง เปิ้นก็ว่า หนึ่ง บุพนิมิต นี่ ก็คือกรรมใดๆ ตี้ได้กระทำมา ตี้ได้กระทำมาแล้ว ตี้เป๋นกุศลและอกุศล มันเตือนจิตหื้อเฮาฝันเด้อนะ เตื้อก็อัน เปิ้นเตือนมาเนาะ สมมุติเฮาไปฆ่าเปิ้นก้า ไปเยียะหยังเปิ้นก้า แต่เปิ้นมาเข้าฝันนี่กั๋นนะ นี่เนาะ อันนี้ข้อแรก ข้อตี้สอง จิตอาวรณ์ จิตใจ๋จดจ่อในเรื่องใดๆ ก็ต๋าม ย่อมทำหื้อจิตของเฮานี่ มันจะฝันเถิงเรื่องนั้นๆ น่ะเนาะ ก่อนนั้นเฮาสมัยอันเอาหญ้านากับหยังนะ ก่อนนี่เปิ้นเยียะนานี่เปิ้นต้องเอาหญ้านาอะ โอ้ ก็มาฝันเอาหญ้านาอยู่ปู้นยาบยาวๆ มันถึงจิตใจ๋จดจ่อหั่นจ๊ะ โอ้ นี่เฮาฝันไปแล้วเนี่ย ข้อตี้สาม เทพสังหรณ์ เตวดาดลใจ๋หื้อฝันเนาะ เตวดาดลใจ๋หื้อฝัน คันฝันไปฝันไป เตวดาหื้อฝัน ว่าเดี๋ยวก็ฝันฮ้าย ฝันฮ้ายนี่มันซ้ำเติมเนี่ย คนตึงหลงตึงหลายเนี่ย เปิ้นลูนกั๋น ยักษ์ไล่ติดกั๋น สังไล่มานะ เปิ้นได้ลูนกั๋นไปจิน จิน จิน ก็เฮานี่ลูนก็บ่ออกแหละ แล่นนะกะ หกก็บ่ออก ก็ยื้อนี่นะ แล้วก็เฮาเป๋นเจ้าของความฝันนี่ มันเอาเฮาไป แล้วก็ข้อตี้สี่เนอะ สุดท้าย ข้อตี้สี่นี่แปลว่าธาตุกำเริบนะ เกิดมาเฮากิ๋นข้าวกิ๋นน้ำนักก้าเนี่ย กิ๋นมากท้องเสีย ธาตุไม่ปกติ แล้วก็ทำหื้อฝันได้ นี่ เอี้ย ศรัทธา นี่ อันนี้ก็คือหมายความว่า ความฝันเนอะ ความฝัน ฝันตี้ว่ามันมาเป๋นอย่างเป๋นอย่าง จะว่าฝันหันเลขหันหวย มันสังเอา นี่ เอา ต่อไปนี่ว่าแถมกำเนาะ ศรัทธา อันนี้มาว่าแถมกำหนึ่ง เกี่ยวกับเรื่องสัง วาจาสี่ได้แก่อะไรบ้าง วาจาก็คือกำอู้กำจาเฮาเนี่ย วจี วจี วาจาอันเดียวกั๋น สี่ได้แก่สัง หนึ่ง อู้แต่กำตี้เป๋นสุภาษิตเนี่ย กำสุภาษิตต่างๆ เฮาอู้กั๋นไปก็เป๋นน้ำเป๋นธรรมเองอะนะ สอง อู้แต่กำตี้เป๋นธรรม เป๋นธรรมแต๊ เป๋นน้ำเป๋นธรรม สาม อู้แต่กำตี้เป๋นตี้ฮักนะ ตี้เปิ้นบ่อันกล่าวฮ้ายใผเนาะ บ่เสียดแทงใผเอ้ยนะ บ่กล่าวติเตียนนินทาใผ กล่าวหื้อเปิ้นฮักเนี่ย แล้วข้อตี้สี่ อู้แต่กำสัตย์เนี่ย ความสัตย์นะ สัจจังเว อมตาวาจา กำสัตย์เนี่ยมาตึมต๋ายเป๋นอมตะอยู่ในโลกเนี่ยเด้อ อันนี้กำอู้กำจาเนาะ แถมกำหนึ่งเปิ้นว่าครูดีมีประสิทธิภาพในการสอน ก็จะต้องมีสี่ดีด้วยกั๋นนะ มีหยังดี ดีตี้หนึ่งก็ดี มีสุขภาพดีนะ สุขภาพร่างกายดีไม่มีขาย ถ้าอยากได้ต้องออกกำลังพ่องเด้อ นี่ อันนี้สุขภาพพอดีเนี่ย โอ้ ไปไหนก็ได้ เตียวตางก้ำจังก้านะ ไปตี้ไหนตังใดก็ได้ คืนนี้ฟังอาจารย์เน้นหลัก เปิ้นบอกว่าสมัยแต่ก่อนเปิ้นเป๋นไข้โยม เตียวไปพวกจอมต้องบ่เนาะ ไปโดยพระอาจารย์หลวงพ่อปัญญาเนี่ย ไปสวดเบิกว่าเนาะ อันนี้มีความเป๋น แต่กำปิ๊กมาก็ไปถึงวัด ถึงวัดก็ไป 3 โมงอะเนาะ ตี 3 อันนี้เปิ้นมีความเป๋น ศรัทธาญาติโยม มีสุขภาพดีนะ การเฮาเตียวเนี่ยก็หมายความว่าสมาธิเคลื่อนไหวเนอะ อยู่กับตี้นั่งนอนกิ๋นอย่างเดียวนี่มันจะตุ้ยนะ เปิ้นก็ว่าออกกำลังกายพ่อง เคลื่อนไหวพ่อง เตียวไปเตียวมา ปฏิบัติปัดกวาด อันนี้ก็คือการออกกำลังเหมือนกั๋นนะเนาะ สอง มีครอบครัวดี ครอบครัวดีก็คือครอบครัวอบอุ่น ครอบครัวอบอุ่นตี้บ่มีหยังตี้มาทำหื้อครอบครัวร้าวฉานไปนะ บ่โม่น แต่ครอบครัวเฮาอบอุ่นนี่มันจะเป๋นวิมานเนาะ แต่ครอบครัวบ่อบอุ่นนี่มันเป๋นหม้อนรก ไอ้เปิ้นว่า มันผิดกั๋น เคียวกั๋นนี่กั๋นนะ บุบโหตี๋กั๋นเนี่ย มันก็ไปมีความสุขนะ ครอบครัวบ่อบอุ่นแหละ ครอบครัวบ่ดีนะ ครอบครัว เพราะว่ามีครอบครัวดีนะ เป๋นครอบครัวตี้มีศีลมีธรรมเนี่ยนะ ข้อตี้สามเด้อ มีเศรษฐกิจ มีเศรษฐกิจดี เศรษฐกิจดีก็คือการทำมาหากิ๋นคล่องแคล่ว เงินก็สะพัดโดยมาในตางตี้ชอบเนอะ สัมมาอาชีโว อาชีพชอบนะ บ่ใจ้ไปลักไปฉ้อไปโกงของใผ คือหมายความว่าเฮาก็ทำโดยสติปัญญาหากิ๋นนะ หากิ๋นโดยลำ โดยสมองปัญญาเฮา โดยความฮู้เฮาเอ๊ะ บางคนเฮานี่มันอาชีพมันเหมือนกั๋นนะ บางพ่องก็จกบกดินสินต่อ ใจ๊บ่าใจ๊แฮงอย่างเดียว ฮับจ้างอ้างบ่าย ค่าแรงขั้นต่ำ 300 อะ แต่บางคนนี่นั่งอยู่หน้าคอมอยู่ในออฟฟิศ มีแอร์หื้อเรียบร้อย โปดโธ่ เงินเดือนเปิ้นเป๋นหมื่นปู้นน่ะ ศรัทธาเนาะ เฮานี่วันหนึ่ง 300 อะ เอ้า เปิ้นเนี่ยทำงานกำหนึ่งอะ เตาของเฮาเดินเนี่ยดู ก็ทำงานหยังก็ต๋าม เดี๋ยวก็ได้ว่าแต่ไปผิดศีลผิดธรรมเนาะ หมายความว่าทำงานที่ไม่มีผิดศีล ไม่มีผิดธรรม ทำงานโดยชอบ โดยสุจริตจิตใจ และข้อที่สี่ มีบุคลิกภาพดีเนี่ย มีบุคลิกภาพดีก็คือมีหุ่นร่างลักษณะก็ดี ไอ้บางพ่องเนี่ย ศรัทธาญาติโยมเฮา ผ่อรูปร่างลักษณะเปิ้นน่ะ คนก็ตึงบ่งามเว้ยนะ แต่ว่าเสียงเปิ้นโม่นเฮ้ย เอี้ย เสียงเปิ้นดี ผ่อนักร้องแล้วบางคนเนี่ย สังทอง สังทองนี่คนจัดบ่งาม แต่ว่าเปิ้นเสียงเปิ้นดี เสียงโม่น เสียงงันเนี่ยเนาะ เหมือนว่าองค์เทศน์เนาะ ศรัทธา องค์เทศน์นะ ผ่อเปิ้นน่ะ กับเปิ้นเทศน์นะ เปิ้นมีเสียง เปิ้นมีหิ่งนะ หิ่งนะ หมายความว่า เปิ้นมีคล้ายๆ ก็ มันมีหั้นอย่างนะ ที่เปิ้นนักเทศน์อะ นักเทศน์แบบที่ว่าวอนเสียงก้า เอ้ยนะ เปิ้นเอากาบเอาหยัง เปิ้นมี เปิ้นจะมีอันนี้โล มีหิ่ง มีหิ่งเสียง แล้วก็ระฆังนี่ก็เหมือนกันนะ ศรัทธา ระฆังนี่นะ เปิ้นก็มีโล ฉะนั้นก็ มันก็แล้วแต่ไผมัน บางพ่องก็ โอ้ คนด้อย คนงามเนาะ คนงาม คนหล่อ คนเหล่า แล้วแต่เสียงน้อยไปอะ แล้วแต่ก็ปากเจ็บไปอะ โอ้ งามแต๊ แต่ปากเจ็บไปโด มันก็มีเป๋นอย่างเป๋นอย่างนะ อ้าว อันนี้ก็จบลงไป แถมบทหนึ่งเน่อ ศรัทธาเน่อ แถมบทหนึ่ง อันนี้หมายความว่าโลกนี้ก็อนิจจัง นี่ อนิจจังก็คือบ่แน่ บ่แน่แต๊ บ่เตี้ยงแต๊แน่นอน มีความแปรเปลี่ยน เปลี่ยนไป บ่จีรังยั่งยืน อนิจจังนี่นะ โลกนี้ก็อนิจจัง มีอยู่หยัง หนึ่ง โลกนี้ วันนี้ร่ำรวย เนี่ย ก็คือหมายความว่าวันนี้เฮาก็ร่ำรวยมหาศาล พรุ่งนี้นะ เรากลับ เปิ้นว่า พรุ่งนี้เรากลับซวยสุดแสนเสียดาย เนี่ย วันนี้รวย พูกจะซวยก็ว่าได้เนาะ ว่าจะไปนิ่งนอนใจ ศรัทธาญาติโยม วันนี้เฮามีความสุขนะ พูกเฮาอาจจะตุ๊กข์ใจนะ ศรัทธาเนาะ ต้องทำใจไว้ แล้วข้อสองน่ะ วันนี้เราเกิด พรุ่งนี้เราตาย และหา ทารุณโหดร้าย โลกนี้อนิจจัง แต่กันเนาะ วันนี้เฮาเกิด พรุ่งนี้เราตายเนี่ย มันจึงมาของคู่กั๋นนะ เกิดกับต๋ายเนี่ยนะ เกิด เกิด ต๋าย ต๋าย มลายหายสิ้น ก่อนที่จะต๋ายก็เกียมโตก่อนต๋ายเนาะ ทำคุณงามความดีกั๋นไว้ สาม วันนี้เรารื่นเริง วันนี้รื่นเริง พรุ่งนี้ขมขื่น เนี่ย กลับหน้าเป็นหลัง แต่กันเนาะ โอ้ วันนี้ ปะโต้ มันแห่โคตาน มันฟ้อนนำหน้าโคตาน ติ่นติ่น โหนโหน โยนโยนนี่นะ วันพูกมาขมขื่นไปแล้ว มาตุ๊กข์ใจ๋อย่างมันโพ้นอ่ะ มาแปะเหล้าไปกิน อันนี้ก็มันแน่นอนเนาะ วันนี้วันพรุ่งนี้พลิกหน้าเป็นหลังมือ หน้ามือเป็นหลังมือนะ ศรัทธา ข้อที่สี่เหรอ วันนี้เขารักเนี่ย วันนี้เขารักเฮานะ พรุ่งนี้เขาชัง นี่ พรุ่งนี้เขาชัง โลกนี้ไม่จีรังยั่งยืน คือเป็นธรรมดา โลกธรรมทั้งแปด มีรัก มีทุกข์ มีโกรธ มีหลง ไอ้เหี้ย เป็นธรรมดาของสังคมมนุษย์ของเราเนาะ ศรัทธาญาติโยมทั้งหลาย อันนี้ก็หนังสือเขาถามเหมือนกันเด้อ คติเตือนใจนะ คติเตือนใจของอาจารย์นิพนธ์ นี่นะ อาจารย์นิพนธ์นี่เปิ้นอยู่วัดพระธาตุดอยสะเก็ดเนี่ย เปิ้นมอบหมายถวายให้ตุ๊ลุงมาเมินละ นี่ เอามาขยายความให้ศรัทธาแก้เวลา ฆ่าเวลาได้จะเดีย นี่ อ่ะ ตอนนี้ไปเป๋นตั๋วจ่วยให้หน่อยนะศรัทธาเนี่ย ตั๋วจ่วยมันก็อาจจะมีโฆษณาพอนะ ตั๋วจ่วยเนี่ยนะ ยูทูบเนี่ย จะเอาคติธรรมของครูบาตัน ครูบาคำตัน หรือว่าท่านพระครูวิมลธรรมรัตน์ พระครูวิมลธรรมรัตน์นี่เปิ้นอยู่ปู้นน่ะ วัดย่าปาย โบกก้างสันกำแพงปู้นเด้อนี่นะ เปิ้นเป๋นคติธรรมปู้นนะ ในหนังสือ อันนี้กะ หนังสือนี่เปิ้นนะ เปิ้นอายุ 96 พรรษา 75 นะ ครูบาวัดย่าปายเนี่ย เป๋นหนังสืออนุสรณ์อุปมาชีวิตนี่นะ ศรัทธาญาติโยมนะ ตุ๊ลุงก็เลิกฟังอุปมาชีวิตนะ เป๋นจะได้เป๋นข้อเป๋นข้อนะ ศรัทธาเนี่ย ลองฟังผ่อเต๊อะเนอะ ศรัทธาเนอะ ฟังไป ฟังอันนั้นพ่อง ฟังอันนี้พ่องนี่นะ อันนั้นหยังตุ๊ ก็ ก็เก็งกำไรเนี่ยก็ เอ้า ฟังผ่อ เปิ้นว่าชีวิตของคนเฮานี่มันบ่แน่นอน สังขารเฮาเนี่ยมันเกิดขึ้นตั้งอยู่แล้วก็ดับไป เวลาว่าเฮาลุ่มหายตายจากไปนี่ก็เป๋นดั่งตอนไม้ตอนฟืน หาประโยชนะอะหยังบ่ได้เน่อศรัทธา ยังสู้สัตว์สิ่งหิ่งห้อยบ่ได้นะ งัวควายจ๊างม้า เปิ้นว่าตายแล้วยังเหลือหนัง ดูเขาคนยังก็เอาใจ๊กั๋นได้ จ๋าตี้สุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊องนี่ กันว่ามนุษย์เฮาต๋าย สหายปี้น้องไผบ่ห่วงข้องอาลัยเน่อ สุดแต่ดูกโพะเอาขว้างเสไก๋ โกจักเป๋นภัยผีมาหลอกบ้าน เวลาว่าลุ่มหายต๋ายจากกั๋นไปเนาะ ต๋ายเป๋นผีหนีเป๋นเปิ้น ซำเตื้อนี่เอาไปขว้างหมด เอาไปเผาหมด โกมันติดหูติดต๋าน่ะเนาะ ก็เวลาว่าอยู่ตวยกั๋นก็ฮักกั๋นแปงกั๋น ถ้าลุ่มหายต๋ายจากก็อยู่คนละภพเลยเนาะ นะ นี่เปิ้นก็เปรียบว่าชีวิตของคนเฮาเปรียบเหมือนกระแสน้ำตี้กระทบฝั่ง แล้วก็หายไปเนี่ย เพราะว่าไม้ใก้ฝั่ง ไม้ใก้ฝั่ง ธรรมบ่มีแต๊นะโลกเน่อ ธรรมไม้ใก้ฝั่งนี่นะ ถ้าฝั่งนี่มันอยู่ตี้น้ำเนาะ มันก็ขวากไปตัวน้อยตัวน้อย แล้วก็ไม้ใหญ่ก็ไม้หลวงนี่ ให้มันดีนี่กั๋น มันอยู่ไก๋ก็บ่เป๋นหยัง ก็มันขวากเข้าขวากเข้า เปิ้นก็ว่าไม้ใก้ฝั่งมาแล้วเน่อ จะปังกระดังเมื่อใดบ่ฮู้นี่นะ แต่บ่าเดี่ยวนี้มันให้มันดีนี่ เปิ้นปลูกก็ไม้สีสุก ไอ้นี่ฮากมันหนักเนี่ย เฮาไปตางสายหนองป๋าสะวายนั่นนะ เลาะน้ำปิงบ่นะ โอ้ ก็ไม้สีสุกน่ะ เลาะหนตางอะนะ มันตึง มันยึดแน่นนะ ให้มันดีมันขวากมันได้ ฮากมันหนักจ้ะ เนี่ย เพราะว่าไม้ใก้ฝั่ง ก็เหมือนชีวิตของคนเฮาเนี่ย มัน พักการนะ ก็คือมันไหลเข้ามาตัวน้อย อายุของคนเฮาบ่เป๋นตี้แน่นอนเนาะ ชีวิตเปรียบเหมือนกระแสน้ำที่กระทบฝั่ง แล้วก็หายไป หายไปนะ แล้วก็เปิ้นว่าชีวิตก็เปรียบเหมือนไฟไหม้เฟือง หรือว่าไฟไหม้ฟาง เดี๋ยวมันก็หมดไป ไฟไหม้เฟืองนี่มันตึงเวยโด อย่างไฟไหม้หญ้าแห้ง วับวิบวับวิบก็เดี๋ยวก็บ่มี ชั่วพริบตาเนาะ ไหม้เฟืองก็เนาะ เวลาว่าไฟไหม้เฟืองอะ ก็เดี๋ยวมันก็วอดละนะ เพราะว่าเฟืองนี่มันคล้ายๆ กับหญ้าแห้งเนาะลูกเนาะ เปิ้นเปรียบชีวิตของคนเฮานี่ก็อันน่ะ เหมือนกับไฟไหม้ฟาง เดี๋ยวมันก็หมดไปนี่นะ ชีวิตเปรียบเหมือนความฝัน นี่ ความฝัน เมื่อพลันตื่นก็หายไป เอ๊ะ เฮาฝันหยังแหมคืนแล้วนะ เอ๊ะนะ สะเตื้อก็จ๋ำได้ สะเตื้อก็จ๋ำบ่ได้ ความฝันนี่มันเป๋นจริงนะ ศรัทธา น้อยนักนะที่มันฝันปุ๊บนี่นะ แล้วมันจะเป๋นความจริงนี่นะ โอ้ แต่ว่าเวลาเขาฝันนี่ สำเร็จเอาไปแปลเป๋นอันนั้นนี่นะ เอาไปแต่งเลขแต่งหวยเนี่ยก็บ่ถูกลูก เนี่ย กำฝันแน่แต๊มันบ่แป๊เครื่องมูล เหลือปีนันรุ่น เหลือกะเตียวก่อม สุมาเนี่ยปีนันรุ่น ปีนันรุ่นอะไร เจียงใหม่ละปูน แล้วก็ความฝันนี่ การเฮาตื่นมาก็เป๋นความจริงแล้วนะ ความฝันนี่มีหลายอย่างนะ ฝันที่เป็นจริง ฝันที่ลมๆ แล้งๆ ฝันไปได้บ่เฮ้ยนะ คำว่า เอ้ย นี่มันไกลแสนโยชน์เนอะ คิดว่าคิดจะได้ก็ฝันไปได้บ่เฮ้ยนะ มันถึงไกลกันพอ แล้วก็ชีวิตเปรียบเหมือนหยังแถม โคตี้เขานำไปสู่ตี้ฆ่า เนี่ย ในหนังสือวิสุทธิมรรคเปิ้นอุปมาอุปไมยว่า ชีวิตของคนเฮาเนี่ยโอ้ย เปิ้นเปรียบเหมือนโค นายโคบาลนี่มันต้อนเข้าไปตี้หลักประหารว่ะ กันงัวโตใดจ้า มันก็เอาไม้เอาหยังแตง เข้าใจ๋ไป เอามาฟาดเข่นพองเอ๊ะกะนะ นายโคบาลมันต้อนเข้าหลักประหาร เฮาก้าวไปก้าวนี่ก็ไก่ไปทำก้าวเนี่ย ไก่หลักประหารไปทำก้าว ในหนังสือวิสุทธิมรรคเปิ้นว่านะ แล้วก็เหมือนกับโคที่เขานำไปสู่ที่ฆ่า สู่หลักประหารอยู่ จีวิตแหมกำนึ่งก็เป๋นเหมือนหยัง ฮอยมีดตี้มันกรีดลุงน้ำ นี่ เมื่อเฮายกมีดขึ้น ฮอยน้ำก็หายไปเนี่ย โอ้โธ่ โยมเอ้ย ปิ๊นละอ่อนเนาะ ผ้าแวงเนี่ย ฮู้จักผ้าแวงเหรอ ผ้าแวง ผ้าอ่าง ผ้าโต้เนาะ ผ้าโต้นี่ใหญ่หน่อย ผ้าแวงนี่แปลว่าฟันแตนาลูก แปลว่าฟันแตนา หญ้าแตนาเนี่ย มันหญ้าแตนา มันเลื้อยเข้าไปในป่าเข้า เปิ้นเอาฟันหญ้าแตนา เฮาเอาฟันน้ำไว้นะ ศรัทธา มันจะไปซื่อน่ะ ดีบ่ดีมันสะเหล่ว มันแว้งเข้ามาหาน่ะ แข้งเฮานะ ตุ๊ลุงเกยแล้วนะ ฟันน้ำเนี่ย มันจะไปซื่อนะ ซำเตื้อเฮาฟันนี่นะ มันว่องแว้งมาหาแข้งเฮา อันเนี้ยแปลว่า ฮอยน้ำนี่มันแต๊ดปุดเองนะ เปิ้นว่า ปี้น้องเฮานั้น เปิ้นว่าหยังก็มีหั้นบทนะ ก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายรอยนะ ก๋านฟันแล้วเนี่ย มาตึงปุดขาดก้า ไอ้ขี้เหล้ามาบอกหื้อตุ๊ลุง มันบ่ขาดจะใดตุ๊ลุง มันปุดก้า เอาน้ำแข็งก้อนมาลอย ก้านมันเหมือนกั๋นเน่อ อย่างฮอยน้ำเนี่ย เฮาฟันมัน เดี๋ยวมันเป๋นฮอยอย่างเก่า ชีวิตก็เปรียบเหมือนรอยมีดที่กรีดลงน้ำ แล้วก็เมื่อเฮายกขึ้นมา ฮอยน้ำก็มีอย่างเก่านะ ฮอยน้ำก็เหมือนเดิม หายไปเหมือนนะ แล้วก็ชีวิตเปรียบเหมือนหยังแหม ชิ้นเนื้อหนาบไฟ นี่ นานไปนานไปมันก็ไหม้เกรียม เกรียมไหม้ ก็เหมือนเฮาอัน ปิ้งจิ๊นว่าหลวง ปิ้งจิ๊นน่ะ เฮาปิ้งข้าวปิ้ง หดไปหดไปกั๋น มันออกก็ไหม้ เยียะก่ะ น้ำมันตกผึกผึกนี่ โซ่ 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 กะเดียวก็บ่มี ไฟลุนลามแล้วก็บ่ได้กิ๋น อ้าว ชีวิตเปรียบเหมือนหยังแหม เปรียบเหมือนว่าของตี้เฮายืมเขามาใจ๊จั่วคราว อันนี้แน่นอนน่ะลุงเอ้ย ตุ๊ลุงว่าเป๋นประจ๋ำน่ะ เฮาสัญญากับพญามัจจุราชไว้แล้ว เฮายืมเปิ้นมา สรีระร่างอันนี้นะ เฮายืมเปิ้นมา เฮาจะทำสัญญากับพญามัจจุราช สักกี่ปี๋อยู่ในโลกใบนี้นะ ก็มันเมินไป พญามัจจุราชเขียนจดหมายก๊อปมาหกฉบับอะ มาเหน็บไว้สองคา ก้าประตู๋ ก้าเสา ก้าฝา ก้านี่ มาเตื๋อนน่ะ จดหมายก๊อปกว่า บ่าเดี่ยวนี้หัวหงอกแล้วเน่อ สูญชานแล้วเน่อนะ เอามาเหน็บไว้ตี้ประตู๋ก็หูก็ หูนี่ลำโพงนะครับ ผมว่าได้ ประตู๋นี่มันหยัง เขี้ยวก็เขี้ยวเว้าไว้อะนะ มาตางอันผิวหนังก็คือฝาเนาะ มาหนังเฮามันก็เหี่ยวย่นไป เอามาเหน็บไว้ตี้เสาเฮือนก็เนี่ยก่า หัวเข่าเนี่ยก่า แข้งขาเนี่ยก่า นั่น ลุกก็โอย นั่งก็โอย ลุงเอ้ย พญามัจจุราชมันเตื๋อนมาเป๋นฉบับฉบับนะ กั๋นมอกวัยมอก 50 60 เข้าไปเนี่ย มันตึงฮู้มีฮู้มอมาละลุงเนาะ พญามัจจุราชนี่มันจดหมายก๊อปมาตวยอะ เฮาสัญญาไว้กี่ปี๋ 80 ปี๋ ไอ้แม่สัญญากับพญามัจจุราชอะ รอ 80 ปี๋แล้ว มันตึงบ่เกิน กั๋นหมดสัญญาแล้วมันเอาไปแล้ว มันตึงบ่เกิน มีก๋านผัดผ่อน มีก๋านอุทธรณ์ มีก๋าน โอ้ ขอได้ปี๋นึ่งได้ เปิ้นจะปล่อยลงอะ มันตึงบ่ได้ พญามัจจุราชเนี่ย โอ้ สัญญามันแน่นอน แน่นอนเลย ธ.ก.ส. ก่อน ธ.ก.ส. น่ะอาจจะยืดหยุ่นหน่อยนะ อันนี้มันถึงเวลาปุ๊บ มันเอาไปปั๊บเลยเนี่ย หมดเวลาของเจ้าแล้วเนี่ย นะ เอา ข้อต่อไป โหล มีหลายอยู่นะ โอ้ กำของครูบา ครูบาตันนี่เน็ดแต๊ๆ เน่อ แล้วก็ชีวิตเปรียบเหมือน เจ้าเปรียบเหมือนตี้เฮายืม ของเขาตี้เฮายืมมาใจ๊จั่วคราว เดี๋ยวนี้เปิ้นจะทวงเอาไปแล้วเองกั๋นเนาะ เดี๋ยวเฮาบ่เถิงคิวเต๊อะ บ่เถิงคิวเต๊อะโหล อยู่ไปเมินอยู่ ชีวิตก็เปรียบเหมือนกระแสน้ำเชี่ยว แน่ ที่ไม่เคยไหลย้อนคืนหลัง แต๊กั๋นเนาะ น้ำนี่มันไหลย้อนคืนหลังนะลุงเน่อ มันจะไปตังหน้าติ๊กๆ สายน้ำที่ไม่ไหลกลับ นี่ มันไปตังหน้าติ๊กๆ ใผก็ตึงตึ๊ดไว้ตึงบ่ได้ เอามาผ่อน้ำนองน้ำพุน้ำถากเอาตามเมืองนอกเมืองนา อุ้ย เป๋นดีโก๋โลดเนาะ เพราะถ่ายคลิปมาผ่อ ทะลุปุปังหมด บ้านจองหอเฮือน ตังเปิ้นนี่นักหนาสาหัสเน่อ ตังเฮายังดีกะแผ่นดินก็บ่ไหว ภูเขาไฟก็บ่ระเบิด ย่ำรุนแรง มีสงคราม กินหม่นตานหวานอยู่ บ้านเฮาเมืองเฮานี่ เป๋นเมืองบุญ เป๋นเมืองปุดเนาะ เอา ข้อต่อไป น้ำมันบ่ย้อนคืนหลังนะ เหมือนกระแสน้ำเชี่ยวนะ น้ำไหลโวยอะนะหลวง แล้วก็คันน้ำมันไหลนะ เฮาพายเฮือทวนกระแสน้ำนี่มันจะใค่ได้นี่นะ พายเฮือทวนกระแส แต่พระแม่เจ้าจามเทวีนี่ เปิ้นลุกจากเมืองปู้นน่ะ ละโว้ ลพบุรี เปิ้นต่อแปต่อเฮือกั๋นมาดู มาตึงพระคุณเจ้า มาตึงสังฆ์ มาโอ้หลายกะ ต๋ามฤๅษีเปิ้นไปนิมนต์เนาะ เปิ้นอัญเจิญเนาะ จากเมืองละโว้มาครองเมืองละปูน เปิ้นก็มาต๋ามลายตาง สวนกระแสน้ำแม่ละมิงก่อน เปิ้นจะว่าน้ำปิง แม่น้ำแม่ละมิงเนี่ยดู เปิ้นจอดตั้งพระพาไหนก็สร้างวัดสร้างวาไป อันเนาะ สะดา เลาะน้ำปิงเนี่ยจะเป๋นรอยอารยธรรมของพระแม่เจ้าจามเทวี แม่ตี้วัดพระธาตุดอยน้อยนี่ เจ้าแม่จามเทวีเปิ้นก็มาสร้างเหมือนกั๋นนะ ศรัทธาต๋ามตี้ประวัตินะ อันยาวนานเนาะ นะ อ้าว กระแสน้ำเชี่ยวไม่กลับคืนหลัง ข้อต่อไป ข้อต่อไป ชีวิตเปิ้นเปรียบเหมือนหัวรถจักรดู หัวรถจักรต้องคอยเติมเจื้อ เติมเจื้อเสมอ หมดเจื้อก็จอด หมดเจื้อก็ต้องจอด ก่อนในสมัยก่อนดึกดำบรรพ์นี่ รถไฟนี่นะหลวง รถไฟนี่เปิ้นใจ๊โหลใจ๊ถ่านเนาะ ตักใส่เตี้ยๆ นะ เป๋นเจื้อเพลิงมัน ตักใส่ ตักใส่เตี้ยๆ มันไปกับรถนี่กะเนาะ คันมีไฟมันก็ไป รถไฟนะ ดูทหารมาเนาะ คันว่าเจื้อเพลิงหมดก็จอดอะเนาะ เจื้อเพลิงหมดก็จอดอะ เหมือนกับคนเฮาเนี่ยนะ ถ้าหัวใจ๋หยุดเต้น ใจ๋เป๋นนายกายเป๋นบ่าวเนาะ เหมือนกับรถไฟเจื้อเพลิงหมดมันก็จอด ไปตังหน้าแล้วนะ คนเฮานี่สำคัญตี้ไหน ประมุขของคนเฮานี่ก็คือใจ๋ จิตใจ๋ของเฮาเนี่ย จะใจ๋ฮ้ายใจ๋ดีหยังก็ต๋าม ก็อยู่ตี้จิตใจ๋ อ้าว ต่อไปชีวิตเปรียบเหมือนหยังแหม ชีวิตเปรียบหยังแหมตุ๊ ก็เปรียบเหมือนดวงอาทิตย์ที่จะลับฟ้า ตะวันนี่มันขึ้นแล้วก็ตก ขึ้นแล้วก็ตกตึงวัน มันบ่มีก๋านตี้ว่าขึ้นตางวันตก ออกตางวันตก ไอ้น้ำใจ๋ มันก็ขึ้นไป ขึ้นไป มันก็ตกตึงวันอะนะ ตะวันก็แก่นเก่านั่นเนาะ ดวงอาทิตย์ที่จะลับฟ้าเหมือนกับตะวัน อย่างคนเฮาอะกะ ตะวันมันขึ้นยามเมื่อเจ๊า เตงมันก็ฮ้อนเนาะ บ่ายไปมันก็ตก เหมือนชีวิตเฮาเกิดมาเนาะ เกิดมาก็จำเริญวัยใหญ่หน้าจะกาบานขึ้นมา มอกเตงนี่ก็กึ่งค่อนคุนละ บ่ายไปแล้วก็ ก็โม้ยไปต๋ามนั้นว่า แล้วก็จ๋นเถิงว่าตะวันตก อายุเฮาก็หมดอายุขัยไปเนาะ ต่อไปทั้งสามข้อหลวง อีกสามข้อ ชีวิตเปิ้นเปรียบเหมือนหยังแหมตุ๊ เหมือนเกวียนที่ใช้มานาน เกวียนก็คือล้อนะหลวงเนาะ เกวียนก็คือล้อ ย่อมดี เพราะว่าซ่อมดีอย่างใดก็ต้องผุปังไปน่ะ ล้อนี่มันจะเหมือนรถนะหลวง รถนี่มันยังเป๋นเหล็กอยู่นะ ล้อนี่มันจะมีเหล็กก็มีหยัง เหล็กตี๋นล้อ แกนล้อ เฮ็ดอะกะนะ หมู่นั้นเป๋นไม้นะหมู่เนี่ย ตุ๊ลุงนี่คลุกคลีกับล้อมานักกำแหล่แล้วเมื่อก่อน สมัยเมื่อก่อนนะ เปิ้นว่าอู้ อธิบายเรื่องล้อนะ ล้อนี่มันประกอบไปด้วยกะโหลกล้อ แกนล้อ กระดอนเหล็กกระดอนล้อ ดุมล้อ สี่ล้อ ฝักล้อ เหล็กตี๋นล้อ แล้วก็กั๋นจักรล้อ ดู แอกล้อ นี่นะ แต่ก่อนนี่ เวลาเหล็กตี๋นล้อมันยำแล้งนี่กะ เหล็กตี๋นล้อมันหลุมเนี่ย กันไปเข้าไปเข้ามาตกหินผายเนาะ มันยามแล้งมันหดก็จะได้หมดเนาะ เหล็กตี๋นมันก็คืนตัวน้อยตัวน้อย มันเฮ็ดจักออกจากอันฝักแล้วอะ ผีต๋ายปอก็เอามือก็ต่อย ต่อย ต่อย มันอยู่เสมออะ โอ้ ก็มันสดได้อยู่ดีน่ะ ล้อก็หลากนักไอ้นี่เนาะ ตกผูกเจ้ามาก็บัว เอาไปปั่นเวงว่า เปิ้นไปเฮ็ด เปิ้นว่าเฮ็ดล้อ เปิ้นว่าเฮ็ดล้อ ลัดล้อ คือหมายความว่า เปิ้นได้ยินได้หมดเนาะ เพราะมันได้ถามผู้ช่วยขุดนั่นน่ะ สารวัตรขุดอะ เปิ้นอยากจะได้หมดน่ะ เปิ้นหื้อมันกินขึ้นมาให้เนี่ย เนี่ย ศรัทธาเนาะ เรื่องล้อ ผ่านไป เหมือนเกวียนที่ใช้มานานก็ย่อมทะลุผุพังไปเนอะ แล้วก็ชีวิตเปรียบเหมือนหยัง ชีวิตเปรียบเหมือนหม้อดิน นี่แน่นอนกะ เปรียบเหมือนหม้อดิน ในที่สุดก็ต้องแตกพังทลายไป เนี่ย มันบ่มีหยังมายั่งยืนอยู่นานได้เนาะ ศรัทธาเนาะ ขนาดเหล็กก็ยังโดนขี้เหม่งกินน่ะ เอ้า ผ้าเนี่ยนะ ศรัทธา ผ้าเนี่ย ฝนน่ะเริ่มมาๆ นะ เอาไว้ในฝักก็ดี ผูกเจ้าจักมานะ บ่โธ่ ผีขี้เหม่งมัน ขี้เหม่งเกิดกับเหล็กแต๊ๆ กะ ก็อย่างหม้อดินเนี่ย มันไปฮักษาไว้เมินเหรอ มันก็แตกนะ เหมือนคนเฮาเนี่ย เกิดแล้วก็ตาย เกิดตอนใดก็ตายเต้าอั้น นี่ อ้าว สุดท้ายลงเอ้ย ชีวิตเปรียบเหมือนหยังแหม เหมือนถังใส่สิ่งปฏิกูล นี่ ปฏิกูลก็ของโสโครกเนี่ยตั้งนั้น งามแต่ภายนอกว่ะ แต่ข้างในนั่นน่ะ เปิ้นว่าสกปรกว่ะ มันมีหยังหมดอะ มันมีหนังห่อหุ้มไว้เนาะ ศรัทธา อันร่างกายเฮาเนี่ยนะ มันมีหนังมีเอ็นรัดกึ่งกันไว้ มีกระดูก เนี่ย ก็เวลาว่ามันมีหมดเนี่ย หันกระดูก หันกระซากก็เหลือผีดาดากันนี่ เหลือผีดาดากัน แล้วก็เปิ้นว่า เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ ให้ร้อนให้เย็น อ่ะ จบไปก่อนเนาะ ศรัทธา กำบ่าเก่าเล่าไว้ เอ็นใหญ่ 900 เอ็นน้อย 9,000 นี่มันก็อยู่ในอันปรุงสังขารน่ะเนาะ ปรุงสังขารตี้จั่งเอามาเล่ากั๋นเนี่ยนะ ก็จบลงไปของเมตตาบารมีธรรม หลวงปู่ครูบาคำตัน หรือว่าท่านพระครูวิมลธรรมรัตน์นี่นะเนาะ เจริญอายุได้อยู่ 96 ดู 75 พรรษา ของวัดย่าปาย อดีตเปิ้นเป๋นเจ้าวัดวัดย่าปาย โบกก้างสันกำแพงเนาะ อันนี้เป๋นหนังสืออนุสรณ์เปิ้นเด้อ หนังสืออนุสรณ์อุปมาชีวิต โอ้ เข้าท่าเด้อ ก็จบลงไปนะ อันนี้บทนั่นเนาะ คนไม่เห็นแก่ตัวเนี่ย คนหันแก่ตัวนี่ มันก็ไปอย่างนึงนะ หันแก่ตัวนี่ บ่ยอมเสี่ยงทั้งตัว เอาหังเปิ้นเนี่ยกั๋นเนาะ จะเอากะหังเปิ้นเนี่ย หังตัวมันจ่าย กิ๋นแอบเปิ้น นี่หันแก่ตัว อันนี้ละคนบ่หันแก่ตัวแล้วเป๋นเจ้าใด คนตี้เปิ้นบ่หันแก่ตัวนี่มันก็มีเป๋นข้อเหมือนกั๋นนะ มีอยู่ ศรัทธา เปิ้นบอกว่า มีน้ำใจ๋ทำดี มีใจ๋ใฝ่ทำดี ก็ทำดีไป ศรัทธาญาติโยม เฮาหันคนทำดีก็บ่เริ่มสังเนาะ ตี้เปิ้นมาวัดมาวา ซำเตื้อก็ทำบุญสุนทาน ไปล้าง จิตอาสาล้างห้องน้ำห้องท่า แล้วก็ไปปฏิบัติปัดกวาดก้านี่ ลานวัดลานเจดีย์ อันนี้ก็เป๋นก๋านทำดีนะ มีใจ๋ใฝ่ทำดี บางพ่องนี่เปิ้นก็หันอันใดก็ใค่เก็บใค่กวาด ก็ขออนุญาตกับตุ๊กับเจ้ากับพระกับเณรไป ก็คือว่าเป๋นทำความดีแล้วเนาะ ศรัทธา และต่อไปก็ทำหน้าที่ของตนให้บริบูรณ์ หน้าตี้ของเฮามีสัง เป๋นตุ๊เป๋นพระเฮา เฮาก็มีหน้าตี้โผดแผ่เมตตาเนาะ ลงอุโบสถ นะ เปิ้นมีดู แล้วก็ลุกมาทำวัตรเจ๊า ทำวัตรเย็น เจริญเมตตาภาวนา โปรดเมตตาศรัทธา ไปกุมข้าวบิณฑบาตเนี่ยเนาะ เวลาเปิ้นมีการมีงานตางบ้านตางจอง งานมงคล อวมงคล ก็ไปสวดไปเตสน์ เปิ้นเป๋นหน้าตี้ของเฮาดู บริบูรณ์เนาะ เปิ้นมีกิ๋นสลากหากไม้ อันนี้ก็ไปฮับตานนี่นะเนาะ หรือว่าเปิ้นแป๋งอันนั้นแป๋งอันนี้ ไวยาวัจจะไม้ขวนขวาย มีเก๊ามีโหเนาะ อย่างตี้อาจารย์พระครูกัลยาณปราโมทย์เนี่ย เปิ้นมีจิตเจตนาอันแฮงกล้า แป๋งวัดแป๋งวาตวยแม่หลวงไต่ แล้วก็หลายตูน พระครูอภิวัฒน์เขากา ท่านพระครูหลวงพ่อพระครูสาธุกิจจานันท์ พระครูสุตตกัลยาณกิจ วัดดงหลวง หลายเนอะ ตางซ้ายละปูนเจียงใหม่เนี่ยนะ เปิ้นก็ไป แต่ว่าก็เป๋นเก๊าเป๋นโหก็อาจารย์พระครูกัลยาณปราโมทย์ วันนั้นเปิ้นทำบุญอายุเปิ้น เปิ้นก็แป๋งตุ่นผ้าป่าด้วย ตุ่นผ้าป่าด้วย เปิ้นจะไปปลูกอะ จะไปแป๋งตี้พักสงฆ์ อารามตี้พักสงฆ์แม่หลวงใต้เนี่ย เยียะศรัทธา อันนี้การทำความดีหื้อบริบูรณ์ นี่ ต่อไป มีใจ๋เกื้อกูลต่อผู้อื่น เยียะกะ มีใจ๋เกื้อกูล อนุเคราะห์สงเคราะห์ต่อผู้อื่นตี้เปิ้นด้อยกว่าเฮา เปิ้นยากไร้เข็ญใจ๋กา หรือว่าเปิ้นเฮนดี แต่ป้อแม่เปิ้นมีเงินมีคำ เปิ้นมีเจตนาเนาะ ใค่โบสถ์ ป้อแม่มีเงินมีคำโบสถ์ เฮาก็เป๋นอาสา เป๋นเจ้าภาพ โอ้ อันนี้นี่หยิบยื่นแต๊ๆ เนาะ เกื้อกูลต่อผู้อื่น ยากไร้เข็ญใจ๋มาก็ทำบุญสุนตานไปเอี้ยเนาะ อันนี้ก็หมายความว่า มีใจ๋เกื้อกูลต่อผู้อื่น บ่นิ่งดูดาย หันเปิ้นตุ๊กข์ไร้เข็ญใจ๋ เปิ้นหิวโหย ความหิวเป๋นโรคอย่างยิ่ง ก็ไปบิดแบ่งหื้อเปิ้นกิ๋น เปิ้นรับประทาน นี่ได้บุญกำแล้ว ศรัทธาเนาะ ต่อไปหยิบยื่นแก่ผู้เดือดร้อน ผู้เดือดร้อนยามเจ๊าอะกะ เปิ้นเดือดร้อนฮ้อนใจ๋นะ หนีความ เปิ้นว่าหนีฮ้อนมาปึงเย็น ก็เอาจ้วยเปิ้นไป เต้าตี้เฮาตะจ้วยได้นะ บ่ใจ้ว่าเปิ้นมาขี้คุ้นก็จ้วยหมดก็บ่ใจ้ เอื้ออาทรเนาะ ต่อไปเอื้ออาทรต่อการร้องขอเนี่ย เปิ้นฮ้องขอมาก็เอื้ออาทรไป คนเฮานี่เปิ้นว่ากั๋นขอก็บ่หื้อ อุปมากำบ่าเก่าเปิ้นว่า กั๋นหันซุ่มนะ น้ำลายมันปุนะ กั๋น เปิ้นว่าหันหยังนะ เอื้ออาทรกั๋นนี่นะ ต่อไป ไม่ต่อรองผลประโยชน์ หื้อโดยใจ๋ ต่อรองผลประโยชน์ บ่มีประโยชน์หยังตังไหนอะ หื้อโดยความบริสุทธิ์ใจ๋ นี่ มีใจ๋ปราโมทย์เมื่อได้จ้วยเหลือเปิ้น แต่กะเนาะ เฮาบ่ได้จ้วยเปิ้นนี่นะ มันม่วนอกม่วนใจ๋ ศรัทธาญาติโยม จ้วยโดยบริสุทธิ์ใจ๋ บ่หวังผลตอบแทนใดๆ บ่หวังผลตอบแทนใดๆ นะ จ้วยด้วยความบริสุทธิ์ใจ๋ บ่หวังหยังอะ และสุดท้าย ไม่รู้สึกเบื่อ เมื่อได้ทำตนเป็นประโยชน์ นี่ ไผว่ามันสังก็จ่างเต๊อะ นี่ สำพองนี่ โอ้ คอยเปิ้นเนาะ คอยโยนเปิ้น เปิ้นทำดีเนี่ยก็ โอ้ มันเยะเอาหน้า มันแรงหน้าเปิ้นเนี่ย ไปว่าเปิ้นอะ แต่ตังเฮานี่มีเนาะ ตังเฮานี่ดีหมดอะ ไปเป๋นแนวเดียวกั๋น ตี้เฮาได้ฟังน้ำฟังธรรมนี่นะ คืนสีขาว บ่ใจ้คืนสีขาวนี่ มีความสมัครสมานสามัคคีกั๋นเนี่ย อย่างวันตี้ 20 เดือนเนี่ยก็แหม 20 วันเด้อนะ ลงเด้อ เปิ้นจะหล่อเตนกั๋นนะ ตี้ปู๊นสถาบันธรรมาภิวัฒน์ สบเติ๋นปู๊นนะ ศรัทธาใผไปได้ก็ไป ถ้าไปบ่ได้ก็บ่ต้องฝืนสังขารเนาะ อยู่บ้านฟังเปิ้น หรือจะฮอมฝากเปิ้นก็ได้เนาะ ก๋านหล่อเตน หรือว่าเปิ้นจะไปไก๋เนาะ เปิ้นจะไปตานปู๊นน่ะ สุรินทร์ บุรีรัมย์ปู้น เฮาไปบ่ได้ เฮาก็ไปวันพุธ เอาวันพุธอะ เอาไปหล่อเตียนนี่ก็เอาละ เนี่ย เอียกอะ ศรัทธาญาติโยมเนาะ อันนี้ก็เป๋นกิจกรรมของตังคณะเฮาเนาะ ศรัทธาญาติโยม ก๋านกิ๋นก๋านตานก็มีนักมีหลาย ผ่อก๋านผ่องานบ่าเดี่ยวคุณก็เจ้าว่าจะหลายสักเต้าใดนะ มันหนักนะ ก๋านงานมันถี่กะ บางเตื้อบางทีนี่ก็งานนึ่งจับงานนึ่ง แล้วก็แหมอย่างนึ่งก็เตื้อก็อากาศมันฮ้อนเนาะ อากาศมันฮ้อนก็ปอมัน เตื้อก็จับฟ้าจับฝนพ่อง เตื้อมีไปหมดอะ หนังสือเจ้านี่ก็ของทฤษฎีบัวพ้นน้ำของอาจารย์ท่านพระมหาประสิทธิ์ธรรมาภินันโทเนอ เจ้าอาวาสวัดจ้างก้ำ ปริญญาธรรม 8 ประโยค พระอุปัชฌาย์ มีทั้งหมดเนี่ยบอกว่ามีดีมีเสีย เฮามีเหมือนกันทั้งสองอะ มีทั้งสอง มีดีก็มี มีเสียก็มีนะ เหมือนกับมีบุญก็มี มีบาปก็มีอะกะนะ มีเงินก็มี ตุ๊กข์ก็มี มันเป๋นของกู้กั๋นแน่ ในร่างกายของคนเฮาน่ะ อย่าหมายว่าจะจีรังเด้อ กำก่อนนี่เฮาเกิดมาก็เป๋นละอ่อน เด็กขานะ บ่ฮู้สังอะนะ มาตึงนุ่งเตี่ยวนุ่งเสื้อนั่นน่ะ กาบขี้ขุ่นขี้ดินไป มันฮู้หยังเตอไร้เดียงสา ปี๋นี้มันใหญ่มาเนี่ยก็ฮ่ำเฮนหนังสือ ฮู้อายมานุ่งผ้านุ่งโคเอ้ยกะ เฒ่ามา จ๋ำเริญวัยใหญ่มาเฮนจบปริญญาเข้าก๋านทำงาน เฒ่าทำงานแล้วนะ ปลดเกษียณ ชีวิตของเฮาก็ล่วงเลยไป มันก็เป็นอนิจจังเนี่ย เปิ้นว่านะ ไม่จีรังยั่งยืน แฮ่ ร่างกายของเราไม่จีรังยั่งยืน เหมือนกับอุ้มเจ้า เหมือนกับศาลาที่พักอาศัย มีเนื้อหนังก็เปื้อเอาไว้เผาไปฝังวะ เอาไปเผาไปฝังดู เนี่ย ศรัทธา ก็ผีเข้าป่าเหวอะ กั๋นเผาก็ฝัง อันนี้เป๋นกำบ่าเก่าคนเฒ่า มียศถาบรรดาศักดิ์ ก็มีคนฮัก แล้วก็มีคนจังก็แต๊กั๋นนะ ก่อนหน้านี้มีคนฮักคนจังก็ยศถาบรรดาศักดิ์ ยศของเฮานี่ ส่ำเตินะก็เป๋นยศนา สูงขึ้นไป แล้วก็มันก็มีคนแต่อิจฉาริษยา พองคนชอบคนชังมันตึงมีหรอ และมีสตังค์ก็เพื่อประทังชีวิตให้ยืนยง มีสตุ้งสตังค์ก็เพื่อว่าประทังชีวิตให้ยืนยง ก็เฮามีสตังค์เนี่ยนะ ศรัทธาญาติโยมทั้งหลาย เขาอู้ให้หน่อยเนาะ ยามเมื่อหนุ่มๆ เนี่ย ไปหันแก่สบาย ยามหนุ่มๆ มีบ่า มีเหลี่ยว มีแรง เฮหามาได้ก็เก็บหอมอ้อมริบเงินคำกำแก้วไว้พ่องเน้อ เอาไว้ยามเมื่อเฮาร่างกายร่วงโรย ทำก๋านทำงานบ่ได้ ก็เอาไว้ใจ๊ยามนั้นนะกะ นะ ศรัทธา เฮามีเงินมีคำ เงินคำมันก็บ่ทิ้งเฮา มันก็จะมาผ่อคอยดูแลเฮาเอี้ย แล้วก็คนก็บ่ทิ้งเฮา เพราะเฮามีเงินจ้างเปิ้นพ่องเอี้ยนะ เฮาก็เอี้ย เอาเงินไว้ใจ๊เป๋นประโยชน์ ตอนตี้เฮาเฒ่าชะแลแก่ชรามาเนาะ มีลูกมีเต้าก็บ่เป๋นหยัง คะแนนว่าเฮามีเงิน มีสตังค์นี่นะเนาะ เจ็บป่วยเมื่อยไข้ เฮาจะไปนอนโฮงยุกโฮงยา นอนห้องพิเศษกาก็สบายนะ มันก็ตรงกั๋นข้ามเวลา มันเตอมีลูกนักหลานหลาย มาผ่อมาคอยป้อแม่ก็มีนะ มันตรงกั๋นข้าม เปิ้นว่าอย่างนั้นเนาะ ก็ถูกอย่างเหมือนกั๋นนะ ศรัทธาญาติโยม ฉะนั้นก็ เก็บเบ้หาเงินไว้พ่อง อันนั้นก็เผาๆ ไว้พ่องเน้อหลวงเน้อ หยังตุ๊ก็อันนั้นอันนี้ อันเจ้าน่ะ มันสังหัวนี้ อันออกอะ ว่าหลิ้นบ่ได้เน้อ แม่หลิ้นมอกโมนนี่บ่ได้นี่ เอาก็บ่เป๋นหยัง หลิ้นมอกโมนน่ะ เอาสัก 20 30 นี่ก็เอากั๋นเน้อ บ่เป๋นหยัง มันถูกวันนี้ก็งดน่ะ จ้างหายจ้างตวย จ้างหายจ้างตวย ก็อันเป๋นกำหลิ้นไป บริหารเวลาก็จะครบ 2 ชั่วโมง ตุ๊ลุงก็จะได้ยอบยั้งกั๋นเน้อ อู้ไปวันนี้ก็เสียงก็ขาดๆ หายๆ ไปพ่อง ร่างกายก็ยังบ่สมบูรณ์แต๊เติม เต็มร้อยเตอ 80 เปอร์เซ็นต์นี่นะเนาะ ศรัทธา มาแจมกั๋นใหม่ มอกมาแจมกั๋นใหม่เนี่ย ก็เกรงใจ๋ตี้เปิ้นมาแตนเนาะ ก็ขออนุโมทนาตี้ว่ายามเมื่อตุ๊ลุงป่วยไข้อาพาธ มีพระอาจารย์เน้นหลักพ่อง ท่านมหาสมชาติพ่อง อาจารย์สาธิตเปิ้นมาเป๋นมาจ่วย ก็ต้องขออนุโมทนาเนาะ แล้วก็ต่อไปก็จะพยายามนะ มาออกรายการหื้อศรัทธาได้ฟังเต้าตี้ว่ามาได้นะ ถ้ามาบ่ได้เฮาก็ลารายการกับอาจารย์พระครูอภิวัฒนวิกรม เปิ้นได้เสาะหาตัวตักตัวแตน หรือว่าเอาเทปใส่เข้าไปนะ ศรัทธาฟังก็เด้อนะ อันเทปก็ตึงของแห้งมันก็ตึงฟังได้ จำโมนอย่างเปิ้นวันนั้นนะ เนี่ย น้องเจเจเอาตุ๊ลุงทองใส่ก็ฟังก็โมน มีคติธรรมแล้วก็คลายเครียดโดยฟังก็มีคติธรรม เตือนอกเตือนใจไป อยู่ได้ว่างเปล่าเนาะ ก็ฟังน้ำฟังธรรมไป ศรัทธา วันพุธนี่ก็ฟังพระอาจารย์เน้นหลักปัญโญนันท์ต่อในเวลาเดียวกันเนี่ยนะ วันอังคารตุ๊ลุงก็ติดตามเป็นประจำเนาะ ฟังกันไป ให้กำลังใจกันไปก็ได้ญาติโยม เดี๋ยวตุ๊ลุงก็จะตัดสัญญาณไปตี้น้องเจเจเนอะ คืนเวลาตั้งสถานีกันต่อไป ออกรายการวันนี้ก็ถ้าว่าเสียงซุ่มเสียงกินจะได้ หรือว่าอุปขาดตกบกพร่องอย่างใดก็ขออภัยกับป้อน้อยป้อหนานป้อจานลำวัด ศรัทธาญาติโยมทั้งหลายทุกท่านเนาะ ขอบคุณเจ้าหน้าที่ดีเจทุกท่านเด้อที่เปิ้นเฝ้าสถานี ได้ออนไลน์ ได้เกาะกล้องสัญญาณเสียงตุ๊ลุงไปสู่ท่านผู้ฟังที่อยู่ทางบ้านเนาะ เจอหน้าปะกันใหม่เนอะ ขอให้โชคดีมีชัยเหมือนกันทุกคนทุกท่านเนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เจริญพร